มนต์ก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว กับลูกหลานต้านเต้า อยู่ดีมีสุข เดินตางไปตี้ไหนตางใด ขึ้นเหนือล่องใต้ แคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตาง ลุกกั๋นขึ้นมาแล้วบ่ ไปลุกเดินนอนอยู่หั้นก่อเนาะ ศรัทธามันเจ๊าอยู่ สีว่ายินมาเมื่อคืนแหละ ฝนตกฟ้าฮ้อง เฮ้ย ถ้าโทรเถิงกั๋นหมดอะ ฝนตกฟ้าฮ้อง แต่เฮาก็ฟังรายก๋านตี้เปิ้นจัดรายก๋านอยู่เนาะ เมื่อคืนแล้วนี่ก็เปิ้นจัดรายก๋าน แต่เนี่ย หันโทรทัศน์ หันภาพตั๋วเองเนาะ เอ้า หลวงบางเน่อ หลวงบาง หลวงโอนเขา แม่พินเขา เอ้า ไหว้พระตวยกั๋น ตึงหมู่ตึงหลวงตึงหลายเน่อเนาะ อ้าว ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง Padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปแล้ว ปิ๊นมังคละเนาะ ขอพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ เผยแผ่สัจธรรม ปิ๊นผู้นำตางศาสนา รัตนะแก้วเจ้าดวงตี้สามเนาะ ศรัทธา ปิ๊นตี้น้อมนบเคารพไหว้สากราบไหว้นะ ศรัทธาญาติโยมตังหลาย ปิ๊นตี้ยึดเหนี่ยวจิตใจ๋ของหมู่เฮาเจ้าข้าตังหลาย ปรึกษาหารือเกี่ยวกับกิ๋นกับตานหยังต่างๆ ขึ้นจองหอเฮือน ปรึกษาหารือเกี่ยวกับงานหยังต่างๆ ไปเข้าวัดเข้าวา ถามครูบาเจ้า ถามต้านพระครู ถามต้านมหา ถามตุ๊ลุงตุ๊ปอเนาะ กั๋นเปิ้นว่าไปแล้ว นี่มันตึงแป้ห่อแป้ม่านหมด ศรัทธา กึ๊ดยามเมื่อฮอดวัดตี้หั้น กึ๊ดตี้นี่ กึ๊ดจิตุ๊เจ้าเข้าไปอะ ศรัทธาเขาอะนะ โอ้ เปิ้นไปตึ๊ดน้ำบ่อตก กึ๊ดว่าเอานิมนต์ตุ๊เจ้า สี่ตุ๋นมาสวดถอนเฮ ก็จะป่องประตู๋โฮ่ จะปิดประตู๋โฮ่ก็ยังใจ๊ตุ๊เจ้า ศรัทธาเนาะ ตี้กึ๊ดตี้จาตี้ไหนจิ จุอัน นิมนต์เปิ้นเข้าไปไอ้น่ะ ไปตกกึ๊ดตี้หั้นตี้นี่ ปู่จ๋ารย์เจ็บเขี้ยว นิมนต์ตุ๊เจ้าสี่ตุ๋นมาถอน ถอนหยัง ถอนเขี้ยว ใจ้กั๋นเนาะ ปู่จ๋ารย์เนาะ ถอนฟัน อันนี้ก็เป๋นก๋านตี้ว่าเป๋นมังคละ เป๋นมงคล ศรัทธาก็เหมือนกั๋นเนาะ ขอหื้อมีสรีติขา อายุหมั้นยืนยาวเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ หน้าแดงแสงเหอ กิ๋นข้าวลำ กิ๋นน้ำลุง เป๋นก๋ำลังใจ๋หื้อกับป้อออกแม่ออก ป้อหลวงแม่หลวงตี้ไปวัดไปวาบ่ได้ อยู่ติดตั่งติดเตียงเนาะ เอาน้ำธรรมกำสอน เอาวิทยุเป๋นกู่ฟังหลากหลาย ครูบาอาจ๋ารย์เปิ้นมากั๋นหลาย ศรัทธาญาติโยมฟังไปเต๊อะ แก้ง่อมแก้เหงาไปเนาะ เอาเป๋นตี้ยึดเหนี่ยวจิตใจ๋ ประพฤติปฏิบัติไป ป้อหลวงแม่หลวงเนาะ ก่อนตี้จะอื่นเอ่ยไปนัก เดี๋ยวเฮาตักตายตังสถานีวิทยุตี้เปิ้นมีบุญคุณกับโสตประสาทหูเฮาตี้เฮาได้ฟังกั๋น มีเปิ้นเฮาก็บ่ได้ยินนะ ศรัทธา คลื่นวิทยุนี่สำคัญกำแล้ว กาเปิ้นลิงก์สัญญาณเสียงตุ๊ยองก็บ่ได้ยินเนาะ มันมีความสมดุลกั๋น เวลาว่าเปิ้นพร้อมแล้ว วิทยุก็พร้อม คนฟังก็พร้อม ตุ๊เจ้าหลับลืมตื่น ตุ๊ยองเขาหลับลืมตื่น อี้ก็บ่ได้ฟังแต๊เหมาะอย่างนะ มันเป๋นอย่างอี้ นั่นต้องมันสมดุลกั๋นเนี่ย อย่างตี้แม่เขาเจ้าโทรมากั๋นโละโละโละ เพลงมนต์ เพลงมนต์ กาว่าเพลงมนต์ ต้องขอบคุณอาจ๋ารย์วิสุวัฒน์ปู้นเนาะ เปิ้นขางเพลงเขาเจ้าเนี่ย ตุ๊ลุงนี่ต๋ามปกติละ ก๋านจะออกรายก๋านมันตื่นเต้ว ตี 1 นี่ก็ลึงลุกมาแล้ว เอา ขอบคุณตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ต๋ำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์นี่เปิ้นขางเพลงเขาเจ้า ปิ๊ดตี้ถูกอกถูกใจ๋อี่แม่เขาน่ะ สมัยอี่แม่เป๋นสาวแล้วเน่อ เพลงอันนี้นะตุ๊ ปอนนั้นก็เหมือนกั๋น ปอนนั้นก็โทรมาน่ะ โอ้ ถูกอกถูกใจ๋น่ะ ตื่นเถิดซ้ำวัยเนี่ยนะ มันโมนะตุ๊เนี่ย เพลงหยังน่ะ ตื่นเถิดซ้ำวัยอะ เพลงหยังอะ สวรรค์ชาวนา ก้านแก้วสุพรรณเนี่ยเนาะ วิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ อันนี้ก็ตั้งอยู่ ณ วัดพระบาทอุดม น้ำบ่อซาววาเน่อ สำนักวิปัสสนา ตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปปิ๊นตี้เรียบร้อยเนาะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้วัด ตี้บ้านเน่อ ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ วันนี้ก็เปิ้นก็ตึงเปิดแต่เจ๊าอะนะ คลื่น 103.50 แดนดินถิ่นล้านนา ขอบคุณเน่อ ปี้อ้ายเฮา มนต์เสียงธรรมจากแม่แจ่ม 106.25 เน่อ ศรัทธาญาติโยมตังหลาย โดยเมตตาบารมีธรรมในหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ขอบคุณตุ๊ปี้อุทัยตวยเน่อ พระเจ้าหน้าตี้ดีเจเฮาลิงก์สัญญาณไปปิ๊นตี้เรียบร้อยนะ โอ้ คืนแล้วนี่เปิ้นก็เริ่มแล้วเน่อ เปิ้นเอาสรีระร่างสังขารอันไร้ดวงวิญญาณของต้านพระใบฎีกาอุดร คุณานันโท อายุ 52 ปี๋ ขึ้นนอนผาสาทเมรุใหม่ละ ไปฟังธรรมกั๋นกู้คืน กู้คืนเน่อ วันนี้วันตี้ 5 คืนวันพูกนี่วันตี้ 6 อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรม สถานีวิทยุ 98.75 เน่อ คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาสเน่อ ต้านชวลิต ชัยวังโส เจ้าหน้าตี้เปิ้นได้ก็เกี่ยวสัญญาณไป เดี๋ยวนี้ดังแล้วเนาะ ดังไปเถิงตี้เปิ้นฟัง เกยฟังอะ เปิ้นก่ำลังปรับปรุงไปอยู่เลยๆ ก่อนเน่อ ศรัทธาเน่อ ตางห้วยตองสักนะ ก็ได้ฟังเปิ้นเปิดเพลงไปเจ้าละ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเมือง คนเหนือเขื่อนนะฮะ อำเภอฮอดเน่อ ฮอดนี่ก็หลายจอมตองเนี่ย ศรัทธา ครอบคลุมไปตางอำเภอฮอด อำเภอดอยเต่าเน่อ ขอบคุณตางเจ้าหน้าตี้ ตางคลื่นตางในเมืองแถมคลื่นนึ่งดู คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอเนาะ ก็ขอขอบคุณทุกเครือข่ายเนาะ ทุกเครือข่ายตี้เปิ้นเปิดฮับสัญญาณ บ่ว่าจะฟังตางแอป ตางไลน์ ตางระบบอินเทอร์เน็ต ระบบเฟซบุ๊กของวัดฝายหิน ฟังย้อนหลังได้เนาะ อัน 89.75 บ้านทุ่งเรดิโอนี่เปิ้นจะเปิดฮับสัญญาณตั้งแต่ 5 โมงเถิง 7 โมงไป แลงบึดนี่เปิ้นจะฮับตั้งแต่ 3 โมงเถิง 4 โมงเน่อ ฟังกั๋นไป อ้าว ขอบคุณกู้สถานีตี้ต้านตังหลายได้ฟังกั๋นไป ตกขาดตกบกพร่องไปสุมาเน่อ ก็วันนี้ก็มาปบมาปะกั๋น ศรัทธา ก่อนเข้ารายก๋านก็ โอ้ มีสายเข้ามาหลาย หลวงพ่อมานิตก็โทรเข้ามา แม่อำพันธ์ บ้านป่าไม้แดง ฝนตกขนาดตุ๊ลุงไฟดับตวยนี่หว่า คืนแล้วนี่นะ ตังป้อบุญศรีญาณนะ ตังแม่อายก็โทรเข้ามา ตุ๊ลุงออกกะวันเนี้ยออก ไอ้เนาะ แล้วก็แม่ศรีปัญโญดู สารภี ตุ่นเผิ้ง สารภีปู้นนะ แม่น้อยกาดนัดก็โทรมา น้องเบล น้องเบลก็โทรมา แล้วก็ขอบคุณปี้หนานตี้บ้านเปงตวยเน่อ บ้านเปง บ้านเปงก็โทรมาก๋ำลังใจ๋ปี้หนานนะ บ้านเปงแม่วางกั๋นเนาะ บ้านเปงก็ยังมีโม้ง บ้านโฮงก็ยังมีดอย หนองหอยก็ยังมีเขียด มันแน่สักลาย บ้านโฮงยังมีดอยแย่เนาะ อ่ะ ก็มาฟังกั๋นไป ขอขอบคุณเน่อตี้เปิ้นโทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ ศรัทธาญาติโยม วันนี้ก็ต๋ามเน่อนาบุญเน่อ ก็ได้ฮับปากว่า วันนี้วันพฤหัส ตุ๊ลุงก็จะเอาน้ำธรรมกำสอน มรดกธรรมปื้นเมืองมาเตสน์ เจ้าของภาพวันนี้ก็แม่อุ๊ยหล้า วงศายะ นี่ อุ๊ยหล้า วงศายะ อายุของเปิ้นนี่ 94 ปี๋แล้วเน่อ ดงหาดนาปู้นนะ เปิ้นก็ขอฟังเพลง เฮ้ย ไปฟังเพลงจะได้ธรรมก่ะ ธรรมอันนี้ เนมิราช เนมิราชเน่อ ฟังควบคู่กั๋นไปกับแม่ศรีทร ปันวาลี บ้านวังสวนกล้วยนะ แม่บุญมีเน่อ บ้านเกิดเมืองนอนเปิ้นอยู่เหล่ายาวปู้นนะเนี่ย เปิ้นก็อยู่เหล่ายาว เปิ้นก็ว่าอัน แม่ก็เกิดปี๋นั้นน่ะ ปี๋เนมิราช เนมิราช ปู้ ก็ตุ๊ลุงก็ แม่ศรีทรนี่ ปันวาลีนี่เปิ้นเกิดวันพฤหัสตี้ 15 กุมภาเนี่ย วันเกิดเปิ้นน่ะ 15 กุมภา แฮปปี้เบิร์ธเดย์เปิ้นนะ ฉะนั้นก็ฟังหื้อตึงหลวงตึงหลาย ศรัทธาญาติโยม แล้วก็แถมท่านนึ่งก็ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย อันนี้เป๋นกิตติมศักดิ์เองนะ อันเปิ้นว่าถ้าเตศน์ได้ก็ขอเอ่ยนามเปิ้นหน่อยนะ อันนี้เปิ้นอยู่ต้าจ๊างเวงหนองล่อง เป๋นเจ้าภาพอุทิศบุญกุศล แผ่ผายใยบุญไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็มีศรัทธานายอเนก ชัยกวินตัน ไปหายังป้อสอนชัย ชัยกวินตวยอีกอะเนาะ นอกเหนือจากนั้นก็แม่บุญวงศ์ดี แม่บุญวงศ์ดี บ้านพระเจ้าเหลื่อมอีกอะ หนองตอง อันนี้เปิ้นทำบุญกุฏิหลวงพ่อปู้นเน่อ พร้อมครอบครัวทุกคน บ้านพระเจ้าเหลื่อม ตำบลหนองตองหางดง เปิ้นว่าขอฮอมกุฏิหลวงพ่อ 200 บาท ยินดีหลายๆ เน่อ แม่บุญวงศ์ดี แม่บุญพิน อ่ำคด นี่เปิ้นวันเสาร์ปู้น เปิ้นจะเป๋นเจ้าภาพ เปิ้นก็ว่าแสดงความจำนงมานะ วันเสาร์ปู้นก่อนเนาะ แม่บุญพิน อันนี้เป๋นจิตอาสาขัวสะพานบุญ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา อู้ไปอู้มาปอจะเกิ่งชั่วโมงละ จะเตศน์น้ำเตศน์ธรรมยาวพอสมควรเน่อ เนมิราช ทุกคนทุกท่าน ตั้งอกตั้งใจ๋ฟัง ฟังไปก็หลับไปนะโลงเน่อ ฟังไปก็หลับไป อภินันสัก รัตนธรรมกำเลาะ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ปินันสักกัณฑ์ธรรม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทิเต กิละ ภิกขะเว มิถิละ นะคะเร เตวะตานะมะเน มิละจะละจังกะเรสิ สาธะโว ดูราสะปุริสะตังหลาย จัตตากะ อันนี้สัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา หากเตสนาไว้ปางเมื่อทรมานอยู่ในแก้วกู่เจตวันอารามว่า ภิกขะเว ดูราภิกขุตังหลาย พระตถาคตะได้เกิดมาปางก่อนนั้นได้จื้อว่าเนมิราชกุมาร กันว่ามีวัยยาก๋านใหญ่ขึ้นใหญ่เต้าป้อต๋น เต้าต๋นป้อไทย ก็หื้อเสวยราชย์แตนเมืองก็ได้ หื้อตานอยู่เนืองๆ บ่ขาดบ่ได้ประมาทเสียสิ้น ใจ๋อาจิณกึ๊ดลอดบ่ละตอดภาวนา วันนึ่งนั้นนา กึ๊ดกิริยาอยู่ใจ๋ๆ ว่าศีลกับตานนั้นไส้ย่อมล้ำเลิศ สองสิ่งอัน สองสิ่งอันใดจักผาเสริฐกว่ากั๋นนั้นจา ด้วยเตจะบุญญาปารมีบ่เศร้า อันละว่าเนมิราชเจ้าป้ำเป็งมาขุนอินตาอยู่บนฟ้า ฮู้ว่า ฮู้แล้วก็กลับเปตนามมาสู่ยังตี้อยู่เมืองคน แล้วก็เข้ามาหาต๋นเจ้าเนมิราช กล่าวกำโอกาสกิริยาว่า ดูราเจ้าหน่อเนา เจ้าหากกึ๊ดเล่าก๋านนิ่งใน ว่าก๋านฮักษาศีลนั้นไส้ กับก๋านหื้อตานจะใจ๋นั้นโสด อันใดจักมีประโยชน์กว่ากั๋นนั้นจา เฮาหากจักจ๋ากล่าวจี้ว่าองค์แห่งศีลนี้ผาเสริฐประโยชน์เกิดหลายประก๋าน ส่วนว่าองค์แห่งตานนั้นไส้ หากผาเสริฐบ่ไร้นานำ เหตุนั้นควรกระตำตังสองสิ่ง จึงจักเป๋นประโยชน์ยิ่งแก่ต๋น จุมหมู่คนโลกใต้กระตำกรรมไว้สันใด กรรมนั้นก็จักไปตอบสายหื้อได้ร้ายและดี กั๋นว่ากาลีหยาบจ๊า ก็จักมีบาปกระต่อจ๋นตุ๊กปักขำเอาไหม้ ตกนรกใหญ่อเวจี กั๋นสร้างกรรมดีนั้นโสด ก็บุญจักโผดจ้วยกำหื้อได้ล่วงล้ำมารภัย กั๋นกาไกลละพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ กั๋นว่าพญาอินตาใค่ปานเมี้ยนแล้ว ก็กาคาดแคล้วว่า ละเจ้าว่าหนุ่มนาหน่อแก้วเนมิราช รีบไววาดไปสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแล ณ ตี้นั้นเจ้าเนมิราช ฟังเต้าอาจยศนา ฟังเต้ายศอาจอินตา ไขกิริยากล่าวถ้อยกึ๊ดคาค้อยก๋านนิ่งใน ว่ามีใจ๋ใค่ไปบ่จา ผ่อไปผ่อนรกกาอเวจี และสวรรค์มีจั๊นฟ้ามักงามมากนักแล ด้วยเตจะศีลและหื้อตานบ่ขาดแห่งเจ้าเนมิราช ต๋นทรงธรรมอันว่าหินปันธุกรรมพลศีลอาจแห่งเต้าราชอินตา ก็สัญญากาดังต๋น เจ้าจ๊างเอราวัณก็ฮู้ตันนาเงื่อนเก๊า ว่าเจ้าหน่อเนาเนมิราชใค่หันนรกและสวรรค์จั๊นฟ้า จึงหื้อต๋นบุญกาวิสุกรรมเอาม้าอันคำไปสู่ตี้ยังอยู่เมืองคน อัญเจิญยังหน่อตัสสะปนน้อยนาฏมาสู่ยังปราสาทเมืองสวรรค์ กั๋นไขปันนากล่าวแล้ว เตวบุตรต๋นแก้วปู่บ่จะเอารถเตรียมม้าไปสู่ยังตี้อยู่เมืองมิถิลา อัญเจิญเจ้าหน่อปุทธาต๋นองอาจ เจ้าเนมิราชฮู้แล้ว รีบขึ้นรถแก้วบัดเดี่ยว เตวบุตรเร็วไวว่องก็ปรากฏนาจากห้อง ปารถจากห้องเมืองคนขึ้นสู่เมืองบนจั๊นฟ้า เต้าต๋นนากาบุญกาวิสุกรรมก็ไขกำโอกาสถามเจ้าเนมิราช บุญใหญ่ว่าหนตางมีไต่สองเส้น เส้นนึ่งไปสู่เมืองยังตี้อยู่อาบาย แถมเส้นนึ่งนั้นก็ไปลอดเวียงแก้วยอดโขงสวรรค์ หน่อทะลงธรรมเจ้าจ๊างจักใฝ่อ้างกั๋นนิ่งใน คือว่าจักไปหนดาใดก่อนนั้นจา ตี้นั้นเจ้าเนมิราชก็โอกาสไขกำ เซิ่งวิสุกรรมว่าจักไปสู่ยังตี้อยู่ห้องอบายไป เปื้อผ่อสัตว์นรกตังหลายน้อยใหญ่อันตุ๊กข์ใหญ่ อันตุ๊กข์ตุ๊กข์ไหม้ เครื่องขี่สารถีก็บ่จ๊า ก็บังคับม้าบัดเดี่ยวรีบเร็วไปไวว่าว่องไปสู่แห่งห้องอบาย หันหญิงจายหนุ่มเฒ่าอันกระตำบาปเศร้าตั้งแต่ก่อนยามเมื่ออยู่บ่อนเมืองคน บาปกรรมตนสร้างไว้หื้อได้มาตกต่ำใต้อเวจีเสวยตุ๊กขีหลายแลอันบ่เว้นแว่คืนวัน และนาตาถาในกาละนั้นเล่า วิสุกรรมเจ้าเตตนองอาจก็มาโอกาสถามเล่าว่า ดูราเจ้าตนบุญใหญ่หันนรกไขว่อาณา ควรเล่าลาไปสู่ยังตี้อยู่คงสวรรค์ กั๋นใค่ปันกล่าวแล้วก็กากาดแก้วบังคับม้าแก้วเจียงคานสยองซานไววอง ไปสู่แห่งห้องเมืองบนหนอ ตัสสะโปนโตน้อยนาฏหันผาสาทว่ายวงปี รัศมารัศมีส่องอาจต้องไปลอดห้องแดนไก๋ ผ่อไปตางใดเหนือใต้งามเสียงไขว่อาณา หนอปุทธาธิราชก็โอกาสใค่จะถามว่าเป๋นกำงามใค่ฮู้ว่า ดูราเจ้ากินกู้สารถี เตวบุตรเตวดามีมวลหมู่อันตี้อยู่เมืองบน ยามเมื่อเขาอยู่เมืองคนลุ่มใต้กระตำบุญไว้สังจา จึงได้มาอยู่สร้างยังผาสาทกว้างเมืองสวรรค์ สุขคืนวันจื้นจอยดั่งใฝ่ฮอยผาถนานั้นจา ตี้นั้นนาสารถีตนองอาจก็มาโอกาสกำไปว่า ดูราเจ้าห่อใจ๋เจื้องเจ้า ตนนาเป๋นเก๊ามิถิลา อันว่าเตวบุตรเตวดามวลหมู่ ยามเมื่อเขาอยู่เมืองคนก็บ่เมาวนกล้าหยาบ เว้นจากบาปจุปการ ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษาภาวนาจาใจ๋บ่โขดไหม้เครื่องขี กั๋นว่าต๋ายหนีกลาพรากดับจิตจากเมืองคน บรรณาบุญบันดลมาเกิดในห้องฟ้าเลิศเมืองสวรรค์ ดั่งเจ้าหันนี้แลเต้า ทุกค่ำเจ้าก็จักอยู่สวัสดีแลนา ตถา ในกาละนั้นเล่า วิสุกรรมเจ้าตนองอาจก็ปาเจ้าเนมิราชไปสู่ยังตี้อยู่ธรรมสภา อันมีอินทาธิราชนั่งอยู่บนแต้นอาสน์คำแดง เตวบุตรเตวดาแฝงแวดล้อม แห่แหนอ้อมเป๋นปาลิวารกั๋นหนอ ท่านลงยานไปรอดเขาก็ได้ เขาก็ตอดต๋าหันก็ปากั๋นมาไหว้นำดอกไม้บุปผามาปู๋จากมเกล้าแล้วก็อัญเจิญเจ้าน้อยนาฏนั่งแต้นอาสนะก็มีหั้นแลนา สะโก เตวราชา อันว่าพญาอินทาเจ้าฟ้าก็กล่าวเซิ่งเจ้านรบุญนาว่า เตวบุตรเตวดามวลหมู่อันตี้อยู่เมืองสวรรค์ ต่างใค่หันหนอเจ้าอันเป๋นเก๊าว่าตนนาบุญ ย้อนว่าเขาดาบ่ลืมคุณเมื่อก่อนยามอยู่บ่อนโลกา อันเจ้าได้จะสอนกล่าว หื้อเขาฮู้ข่าวกองดี บุญนั้นมีส่งอยู่ หื้อได้มาเกิดอยู่เมืองบนละ ขอหน่อตัสพลน้อยนาถอยู่เสวยราชวิมานคำแต่เต๊อะ ตี้นั้นหน่อทรงธรรมยอดซอยก็ตอบถ้อยไขปาน ว่าดูราขุนสวรรค์เหยยศอาจ อันว่าสมบัตินาธิราชตังหลาย อันอยู่ยังใหญ่จั๊นฟ้า ตั๋วแห่งข้าบ่ได้สร้าง หากต๋นเจ้าจ๊างอินตา ตังเตวบุตรเตวดามวลหมู่ จักแบ่งปั๋นหื้อใค่อยู่นั้นไส้ ข้าก็บ่อาจฮับได้ปั๋นเป๋นหมาย เหตุเข้าของหลายมวลมาก เกิดมาจากกองบุญ อันต้านตังหลายได้หนุนสร้างไว้ ยามเมื่ออยู่โลกใต้เมืองคน บุญบันดลส่งอยู่มาเกิดอยู่เมืองสวรรค์ สุขคืนวันจื้นจอย ดั่งใฝ่ห้อยใจ๋หมายแล้วหน่อ มุนีนาย มุนีน้อยนาถก็โอกาสขียาว่า ขอข้า ว่าขอ ข้าขอคืนลา ยังไปยังตี้อยู่เมืองคนนั้น ตี้เตวบุตรเตวดาต๋นองอาจก็อาราธ ก็เอารถลาดแจงคานมา เป๋นอันเป๋นยานวิเศษ ปาเจ้าน้อยเนตร ตรัสลงธรรมจากสวรรค์ เตศน์ต้องลงสู่ห้องมนุษย์สา แล้วเตวปุตตาบ่จาลา เจ้าหน่อลาคืนสู่ยังตี้อยู่เมืองสวรรค์ ก็มีหั้นแลนา อันละว่าเจ้าเนมิราชก็มารอดผาสาทเวียงกว้าง ก็กล่าวอ้างจะสอนหื้อเจ้านครมวลหมู่ได้พร่ำฮู้กองดี หลีกเว้นหนีตางบาปอันกล้าหยาบ อันกล้าหยาบจุประก๋านก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหาริตวา จาตะกัง สะโมทะเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า จักจากจาติเก่าปางหลัง มาเตียมยังจาตินี้หื้อแจ้งถี่หันใส พระจึงไขโอวาทว่า พุทโธ โลกนาโถ อันว่าเจ้าเนมิราชในกาละนั้นไส้ คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิง แก่โลกตังสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดได้เกิดในปี๋เมา เมื่อก่อนได้ร่วมจาติกับเจ้าเนมิราชแล แต่เก๊าหัวตี้อันจักได้มาเกิดเป๋นคน ก็ได้เอาวิญญาณแห่งต๋น ไปอาศัยอยู่ตี้ต้นตี้ไม้เดื่อปอง อันมีผีเสื้อและงูเหลือมฮักษาอยู่ได้ ฟู่อู้เซิงกั๋นไปมาว่า ดูราเจ้าตังหลายเหย เฮาจักอยู่ร่วมกับตี้เจ้าตี้นี้บ่ควรแต๊แล เหตุว่าเฮานี้ดาเป๋นขกูลมนุษย์ จักลาขอลาสู่เจ้าไปก่อนนาเต๊อะ จักได้ไปเอาก๋ำเนิดตี้ในขกูลคนตังหลายปู๊นแล ลอยว่าปายลุนมีพยาฤๅพยาธิบังเกิดแก่ผู้ข้าก็ ผู้ข้าตังหลายก็จักแสวงหายังเครื่องปู๋จา มาหื้อสูเจ้า หื้อสูเจ้าตังหลายจุ่งไปฮับเอาว่าไป หื้อได้ หื้อข้าได้ไปอยู่สุขสามีสุขแต๊เต๊อะ ก๋านเจียรจ๋าภาษาไล่สันนั้นแล้วก็จึงได้มาเอาก๋ำเนิดเป๋นในครรภ์แห่งมารดาแห่งต๋น จึงได้มาเกิดเป๋นคนญิงจายตังหลายนี้แล คนเกิดปี๋เมาลงด้วยสัตว์ คนเกิดปี๋เมาลงด้วยธาตุน้ำ ได้ก๋ำเนิด ไปไหว้พระธาตุเจ้าแจ้แห่งอุตตมตานัง ยอดตานแห่งต๋นนั้นก็หื้อสร้างธรรมเนมิราชเป๋นตานะ ธรรมจาตาแห่งต๋น และสร้างผาสาทเป๋นตานก็จักอุดมสมฤทธิมั่งมีด้วย เป๋นดีกู้เจื้อกู้อย่าง แม่นจักผาถนาเอาสุขสามประก๋าน คือสุขมีในเมืองคนและเมืองฟ้า สุขมีอันแหล่งลาเมืองนิพพานเจ้า นั้นก็จักสมดังกำมักกำผาถนาบ่อย่าจะแลนา นิทธิตัง ขิยาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเนมิราชอันย่ออันแควบก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมผูกนี้ปี๋ไหนก็ได้เตสน์หื้อเตื้อนึ่งเอ้ยนะ แม่อุ๊ยลา วงศายา 94 ปี๋นะ ไปตี้ไหน ไปกิ๋นไปตานไปได้หมด ใจ๋เถิงใจ๋เกินร้อยนะ 94 ปี๋นี่นะ เปิ้นก็ไปกิ๋นไปตานหมด กฐินผ้าป่า ตานเตนเก้าวัดตี้ไหนก็ไปเนาะ เป๋นบุญเก่าเปิ้นเน่อ 90 มัน 94 นี่นะเนาะ เปิ้นอยู่บ้านดงหาดนาค เตสน์หื้อแล้วเน่อ อุ๊ยหม่อน แม่หลวงนะ เดิมพันอันก๋านเตสน์มันก็สุกหมดแล้ว โต๊ะ เหมือนเดิมเน่อ เตสน์หื้ออุ๊ยกำ แล้วก็แถมท่านนึ่งนะ แม่บุญมี หรือว่าแม่ศรีธร ปันวาลี อันนี้เปิ้น 82 ปี๋แล้วนะ เนาะ แม่บุญมีเปิ้นอยู่บ้านวังสวนกล้วย ตำบลน้ำดิบ เปิ้นเกิดวันพฤหัส 15 กุมภานะ ปี๋เกิดวันเกิดเปิ้นนะ แต่ก็เตสน์ย้อนหลังย้อนหน้ากั๋นไปเนาะ เตสน์น้ำเตสน์ธรรมไปเป๋นตี้เรียบร้อย แม่เพ็ญขาวเตี้ยเขา แม่ เอ้า ตึงหมดตึงเส้งเป๋นเจ้าภาพร่วมกั๋น ก็ได้ฟังก็ถือว่าเป๋นเจ้าภาพแล้วนะ บ่ต้องมาใส่กั๋นเตสน์ก็ได้นะ ตุ๊ลุงตุ๊เมนน่ะ ตี้ว่าธรรม บึดก็จะเซาะมาว่าแถมแลง บึดนาบ่าย 3 นี่ เอามาอู้มาจ๋าอู้เอ่ยกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ นะ เป๋นก๋านตี้ว่าเฮาได้มาก้ำจูอุดหนุน มาเป๋นก๋ำลังจิตก๋ำลังใจ๋ เปิ้นฟัง โอ้ย เปิ้นโทรมากั๋นก็เปิ้นฟังกั๋นหลาย ก๋านคืนนี่นะมันสำคัญแต๊ๆ คืนวิทยุนี่นะ อย่างว่าโทรทัศน์นี่ตุ๊ลุงนี่มันผ่อสักเตื้อ มันใจ๋เยียะ โทรทัศน์มันลุ มันผ่อไปตางก๋านบ้านก๋านเมือง จุมนุมกั๋นนะ โอ้ย มันบ่เหมือนเฮาฟังนี่นะ ปราศจากก๋านบ้านก๋านเมือง ขาวใสบริสุทธิ์ มีคืนสีขาวเน่อ อันเฮาไปฮู้จักกั๋นนี่มันได้เนาะ ศรัทธา ฮู้จักกั๋นไหน ฮู้จักกั๋นในเสียง แต่บ่หันตั๋วก็จริงอ่ะนะ แต่ว่าฮู้จักเสียงอี้นะ อันเสียงยองตึงมีใผอ่ะ อันตุ๊ลุงอ่ะ ตุ๊ยองเอกอะเนาะ อันนั้นก็ฟังกั๋นไป ศรัทธา สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านฟังน้ำฟังธรรมเนี่ย ฟังไป ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นก็มาทำหน้าตี้เนาะ เตสน์น้ำเตสน์ธรรม บางพ่องเปิ้นก็มีกู้อย่างอะโด ไปป้านคนนึ่งเปิ้นก็ว่านะ ข้านี่นะโด วัด ข้าก็เข้า เหล้าข้าก็กิ๋น ศีลข้าก็ฮับ บาปข้าก็ทำ ปี๋นั้นน่ะ ผมใจ๋ปี๋นั้นก็แล้ว เอากู้อย่างโน้นะ ก็มันก็วิถีจีวิตคนเฮามันก็เป๋นธรรมดา เซาะว่าหากิ๋นไปเนาะ ศรัทธาเนาะ เข้าวัดเข้าวาก็เป๋นบางเวลานะ มาเถิงวัดเถิงวาก็ ก็ไปไหว้พระเจ้าก้ามสกายกั๋นเนาะ วัดก็เข้า เหล้าก็กิ๋น ศีลก็ฮับ บาปก็ทำ ไม่ว่า มันก็ควบคู่กั๋นไปซะนะเนาะ มันว่ากั๋นเนาะ ฮอมหนูก็หนูไต่ เฮาจะไปห้ามเปิ้นหื้อหมดแล้ว เปิ้นจะมาทำมาหากิ๋นหยังนะ ก็ระนึกเอาเนาะ ศรัทธาญาติโยม กำเดียว ศรัทธา ตุ๊ลุงเอานี่มาวางกำนึ่งก่อนเนาะ ศรัทธา โอ้ เวลาตุ๊ลุงตึงหลายโด้นะ โอ้ ขอบคุณแม่เดือนเพ็ญเน่อ ทิมหว่าง ก็เกร็ดความฮู้วันนี้นะ ศรัทธาญาติโยมตังหลาย ก๋านทำบุญเนี่ยมันมีความเป๋นมาอย่างใดนะ ก๋านทำบุญมันอย่างใดพ่องตุ๊นะ เปิ้นก็มีหลายแบบเน่อ 10 อย่างเกินนะ เทคนิคของก๋านทำบุญอย่างผู้มีสติปัญญา มันจะว่ามีร้อยก็หม่อมแจ้ตานในตึงร้อยนั้นก็บ่ได้กิ๋นสัง ลูกเมียบ่ได้กิ๋นสังเนาะ ก็ทำไป ข้อตี้นึ่งเปิ้นว่าทำโดยบ่หวังผลใดๆ เช่น ทำตาน ทำตานเปื้อจ้วยเหลือผู้อื่น และก็เปื้อละความตระหนี่ถี่เหนียวในจิตในใจ๋ นี่ บ่หวังผล อยากเป๋นนั้นอยากเป๋นนี่ บ่ใจ้ว่าจะหวังอย่างอั้นอย่างอี้นะ เพราะว่าอย่างไร อย่างใดเสียเมื่อทำไว้เหตุดีแล้ว ผลย่อมต๋ามมาเนาะ มันมีเหตุก่อนโด้ เหตุมันมีก่อน ผลมันจึงต๋ามมา ผล เอาเหตุดีอะ เหตุดีผลก็จะดีต๋ามมาเนาะ อ้าว ข้อตี้สองเนาะ ข้อตี้สองเนี่ย ทำต๋ามก๋ำลังทรัพย์เน่อ ศรัทธาเนี่ย อย่างตุ๊ลุงว่าน่ะ มีร้อยหม่อมแจ้ตานในหมดก็บ่ตกไปดี ลูกเมียเดือดร้อนแถมแล้ว อย่างนะ ศรัทธาก็อย่าหื้อตน อย่าไปหื้ออัน อย่าหื้อตนและก็ครอบครัวเดือดร้อน นี่ ควรตี้จะทำด้วยปัญญานะ ทำด้วยปัญญา คือพิจารณาเหตุนะ แล้วก็ผล และว่าความเหมาะสมก่อนทำ นี่ ความเหมาะสมก่อนทำ พิจารณาผ่อเน่อ ศรัทธาเน่อ แล้วก็ศรัทธาข้อตี้สาม เปิ้นว่าทำบุญบ่อยๆ เนี่ยนะ ทานเต้าตี้มีโอกาส นี่ เน้นทำน้อยๆ แต่บ่อยๆ อันนี้มันกำสายัณห์ปี้เป้าหนุ่มเดิมบาง รักสายัณห์น้อยๆ ไม่ต้องรักมาก รักสายัณห์น้อยๆ แต่ให้รักนานๆ นี่ อันนี้ก็ทำบุญบ่อยๆ นะ เท่ากับว่ามีโอกาส ทำน้อยแต่ทำบ่อยๆ ดีกว่าบ่ทำเลย หรือว่าทำมากแต่ว่านานๆ ที ทำนักแต่นานๆ ที จิตก็จะเป๋นกุศลบ่อยๆ เกิดความคุ้นเคย เป๋นกุศลนะ อาจิณกรรม นี่ เป๋นอาจิณกรรมเน่อ ศรัทธาเน่อ ข้อตี้สี่ดู ข้อตี้สี่นี่มีเจตนาเป๋นกุศลสามก๋านเน่อ คือก่อนทำ ขณะทำ แล้วก็หลังทำนะ ก๋านทำไปแล้วก็ปลาบปลื้มปีติยินดี กึ๊ดเมื่อใดก็จุ่มอึมเมื่อนะ เฮาได้ไปทำบุญ ได้ไปปิดทอง ปิดทองอันลูกนิมิตก้ามนะก้าเนี่ย ไปตานกฐินก้า ไปตานเตนกับวัดก้า มันจุ่มใจ๋อึกมึกนะ กึ๊ดเถิง ก่อนทำก็มีใจ๋เบิกบาน แช่มชื่นนะ ขณะทำนั่นก็ โอ้ โดยมีจิตศรัทธาแต๊ๆ หลังทำก็กึ๊ดใจ๋ก็ โต้ มันม่วนอกม่วนใจ๋ ทำโดยศรัทธาและก็ปัญญา ฮู้เหตุฮู้ผลว่ามีประโยชน์อย่างใดจึงทำ นี่ ก็กึ๊ดไว้กับเหตุผลน่ะ คือว่า โอ้ เปิ้นหมู่นั้นน่ะ เปิ้นยังว่ารวยล้ำเลยน่ะ กึ๊ดในธรรมก็ว่า เออ เปิ้นเกยตานมาก่อนในจาติแล้วปางหลังเนี่ย เฮาขัดสนเนี่ย เฮาอับจนกั๋นอยากก็ โอ้ จาติแล้วเฮาบ่ได้ตาน ในธรรมเปิ้นบอกลูก นิพพานสูตรอะ ใผใค่รวยก็หื้อตาน ใผใค่งามก็ฮักษาศีล ใผมีสติปัญญาก็เจริญเมตตาภาวนา เปิ้นตึงบอกลูก ข้อตี้ห้า นี่ ทำบุญได้ 10 อย่างเน่อ นะ ทำบุญได้ 10 อย่าง บ่ใจ้ว่าจะทำบุญโดยตานหมด โดยสตางค์หมดบ่ใจ้นะ ทำบุญโดย 10 อย่างต๋ามบุญกิริยาวัตถุ 10 เนี่ย มี 10 ประก๋านกั๋นโน่ บ่ใจ้ว่าจะต้องเสียทรัพย์เสียสินเงินทองไป คือว่าทำ ควรทำหื้อครบ เมื่อมีโอกาสเนี่ย มันก็มีหลายอย่างโน่ 10 ประก๋านนี่นะ ศรัทธา ข้อตี้หก ก๋านทำบุญควรพิจารณา ควรพิจารณาทำสามปัจจัยหื้อดีนะ สามปัจจัยเนี่ย สามข้อนี่นะ พิจารณาสามข้อนี่ ศรัทธา ข้อนึ่ง ผู้ทำควรยินดีในก๋านทำบุญนั้น ข้อสอง สิ่งตี้ทำนั้นเป๋นสิ่งตี้ดี มีประโยชน์ต่อผู้ฮับ ข้อสาม ผู้ฮับเป๋นเนื้อนาบุญตี้ดี คือเป๋นผู้มีศีลมีธรรม นี่ อันนี้มีสามอย่างนะ ศรัทธา นะ ต่อไปข้อตี้เจ็ด โยม ข้อตี้เจ็ดนี่เปิ้นว่า เมื่อทำทาน ควรหื้อของตี้ประณีต นี่ ศรัทธา ของประณีต สมมุติว่าใส่บาตรด้วยเนาะ จะไปเอาของค้างคืนเนี่ย ปลาแห้ง ปลาจิ๋ม ปลาทูนี่มันเป๋นหยังอะ แก๋งนี่แก๋งว่าแล้วเนี่ย ซะเตอไปซื้อของกาด ซะเตอก็อัน ป้อก๊าแม่ขายเปิ้นก็ลืมเอาไปเนาะ มันเป๋นของเก่าเนี่ย มากิ๋น ปะโถ เข้าจ่ายกับเนี่ย ขุมดิ ไปขุมหยัง เหม็นสุ่มเหม็นบูด โอ้ อันนี้มันเป๋นทานี่นะ ได้ 2 วันแล้วกั๋นนี่ เปิ้น คุณเอาใส่ มันเปิ้นจะตั้งใจ๋เนาะ แต่ว่ามันได้เอาอันเก่ามาใส่อะนะ เปิ้นก็บ่จะตั้งใจ๋ซื้อของกาดมาอะเนาะ นะ ข้อตี้เจ็ดนะ ศรัทธาญาติโยมตังหลาย เมื่อทำทานแล้วก็ควรตี้จะมีของประณีตนะ อย่างเอาตี้ของสุกอุ่นๆ นั่นน่ะเหมาะ ศรัทธาเนาะ ต้องโขกก็ได้ เอามาใส่บาตร มีหยังเหลือแก่ก็เอาสตางค์ใส่ซาวนึ่ง ก่อนได้ดอก ก่อนได้เนี่ย แล้วก็อันใส่บาตรนี่ก็ เฮากิ๋นอันใดก็ใส่อันนั้นน่ะ ศรัทธาเนาะ มันจะว่ามันเหมือนตุ๊เจ้าตี้อื่นมาเจ้าเดินน่ะ โยม อาตมาไม่รับแหละ ขอบิณฑบาตปัจจัยเถอะโยม ใส่ของตี้ประณีต มุ่งหื้อผู้ฮับได้ประโยชน์อย่างเต็มตี้เนาะ พึงระลึกว่าก๋านส่งผลของกรรมย่อมสะท้อนในทำนองเดียวกั๋น อันนี้เป๋นกฎธรรมชาติ นี่ กฎธรรมชาติตี้นะโยมนะ ต่อไปก็เป๋นข้อตี้แปด นี่ ข้อตี้แปดนี่ก็มุ่งสร้างตี้เหตุ คือวงเล็บปัจจัยด้วยนะ เป๋นหลักนะ ตี้เหตุเป๋นหลักนะ ผลย่อมได้เอง เมื่อเหตุปัจจัยถึงพร้อม เนี่ย เหตุนี่คือว่าเฮาลงมือก่อนน่ะ ผลมันถึงได้ฮับ นี่ อย่างบ่าเดี่ยวเนี่ย ศรัทธา ผลเฮาได้ฮับนะ ผ่อเลาะสถานะเฮาเป๋นจะหื้อ เฮาตุ๊กข์อะ เฮารวยอะ หรือว่าเฮาเจ็บป่วยเมื่อยไข้อะ 3 วันดี 4 วันเมื่อยอะ กึ๊ดเหตุจาติแล้วปู้นเนาะ โอ้ จาติแล้วเฮานี่ทำได้ตานก้า จาตินี้ว่าตุ๊กข์ละขัดสนนำเหลืออะเนาะ ในธรรมมันว่าอันนั้นเนาะ เอาข้อตี้เก้าไปเลย ธรรมทานเลิศกว่าทานทั้งปวง นี่ ทำหื้อเกิดปัญญา สามารถป๊นตุ๊กข์ได้ จึงควรแบ่งปันธรรมเมื่อมีโอกาส นี่ ศรัทธาญาติโยม ตุ๊เจ้าเปิ้นมาเตสนา บ่ว่าในงานศพงานปอยหยังต่างๆ นะ ไปตั้งใจ๋ฟังเปิ้นแบ่งปันเนาะ แบ่งปัน สามารถตี้ว่าหื้อเฮาได้ป๊นตุ๊กข์ นำธรรมกำสอนน่ะ สัพพะทานัง ธัมมะทานัง ชินาติ เปิ้นว่าหื้อธรรมเป๋นตานเนาะ ธรรมทานนี่นะ ศรัทธาเนาะ ข้อตี้ 10 เนาะ ความเคยชินในก๋านทำบุญจะเป๋นตั๋วนำปาไปสู่สุคติภูมิเนาะ เมื่อเฮาต้องก๋านกาละ หรือว่าเฮาล่วงลับดับขันธ์ไปก็ไปสู่สุคติภูมินะ เฮาผ่อเนาะ ศรัทธา คนตี้เปิ้นมีศีลมีธรรมก้าเนี่ย อุบาสกอุบาสิกาก็ดี สาธุเจ้าก็ดี ครูบาอาจ๋ารย์ เปิ้นละสังขารไป คนนักโลก ก็คือก็คนกิ๋นคนตานโลกเนาะ คนกิ๋นคนตาน ตี้ว่าเปิ้นเข้าวัดเข้าวาทำคุณประโยชน์ ลูกหลานเปิ้นก็นักก็หลายนะเนาะ เวลาเปิ้นล้มหายต๋ายจากเนี่ย คนจะนักจะหลายเนาะ ศรัทธาเนาะ ข้อตี้ 11 สุดท้าย ญาติโยม ตี๋ 4 พอดีนะ ข้อตี้ 11 สุดท้าย สติสัมปชัญญะ เป๋นธรรมตี้จะต้องเจริญในชีวิตประจ๋ำวัน เพราะจะเป๋นตี้ปึงในบั้นปลายชีวิตได้ นี่ สติสัมปชัญญะมันคู่กั๋นดู สติสัมปชัญญะนี่นะ สติคือความระลึกได้ สัมปชัญญะคือความเสงี่ยม ไม่ก็ได้ สองอย่างนี้มันต้องคู่กั๋นไปนะ ศรัทธานะ อันนี้มันต้องคู่กั๋นไป ขอบคุณแม่เดือนเพ็ญเน่อ เปิ้นส่งมาหื้อ โอ้ ก็อันนี้ก็เป๋นธรรมทานอย่างนึ่งนะ เนี่ย เปิ้นหื้อธรรมเป๋นตานเนาะ หื้อธรรมเป๋นตาน คุณสุมาลีใจตาก็มาเหมือนกั๋น อันนี้ก็เป๋นธรรมอย่างนึ่งนะ โอ้ อันนี้ตั๋วน้อยไปหน่อยเน่อนี่นะ ภูตะวันโด่ง ภูตะวันโด่งนี่หมายเถิงหยัง อันนี้ดูผ่าน อันนี้เปิ้นว่าฮู้จักปลงสบายใจ๋เน่อ ศรัทธา มันนั่งกึ๊ดอยู่นะ อย่ายึดถือ อย่ายึดมั่นถือมั่น เฮาก็ฮู้จักปลงแล้วก็สบายใจ๋ รู้จักปลงสบายใจ๋ อันนี้บ้างลงเรื่องการ อันนี้มันตางก๋านเมืองกั๋นเนี่ย เอาแหละ ลงสินค้า อันนี้มันเป๋นหยัง เป๋นหยัง อันอื่น อันนี้ก็ไปแถมอย่างนึ่ง จีวิตนี่บ่ต้องเลิศหรู ดูแปง ไปแข่งขันกับใผนะ บ่ต้องไปโอดใผ เรียบง่าย สบายๆ ปอกิ๋น ปอใจ๊ ก็ปออยู่ปอกิ๋นน่ะ พอเพียงเนี่ย เพราะสุดท้ายก็คือถ้าหมดลมหายใจ๋ก็บ่ต่างกั๋น นี่นะ ศรัทธา เนี่ย ศรัทธาญาติโยม เป๋นข้อคิดนะ เฮามากึ๊ดผ่อเต๊อะ มากึ๊ดผ่อว่า คนเฮา ก๋านเฮาไปเข้ากรรมนี่นะ ศรัทธา เข้าไปกรรมป่าเหี่ยวนี่นะ ศรัทธา มันปรุงได้ดีกำแล้วแหละนะ มันปรุงได้อย่างใด ก็เพราะว่าเฮาไปหันเชิงตะกอน ตี้นี่กี่ร้อยคน กี่ปันคน เปิ้นมาเผาผีจี่กระดูกตี้นี่เนาะ ทุกคนนั้นต่างมีต๋ำนานตังนั้น บางคนเนี่ยก็เป๋นต๋ำนานคนตี้นอนวัดนอนวา บางคนต๋ำนานขี้เหล้าขี้ยา บางคนต๋ำนานคนเลิศหรูสวยหรู มีเข้าของเงินคำสัมปติ บางคนลุกทุกข์ไร้เข็ญใจ๋ มาเผาผีจี่กระดูกตี้นี่หมดเลยนะ มีใผหอบเข้าของสมบัติเต้าปีกหิ้นก็เอาไปบ่ได้ มาลงเอยกั๋นตี้เชิงตะกอนตี้นอนตี้สุดท้าย บ้านพักหลังสุดท้ายนี่หมด เฮามาฟังอี้ก็ปรุงเหมือนกั๋นนะ ปรุงเหมือนกั๋นเน่อ ศรัทธา อย่างตุ๊ลุงไปเข้าปริวาสเนาะ ตี้วัดม่อนฤๅษีอะ ไปกู้ปี๋กู้ปี๋น่ะ ตุ๊ลุงก็เตียวเลไปผ่อน่ะ มันเปิ้นมีป่าจ๊าในวัดหั้นเนาะ ไปตางป๋ายปู้นน่ะ ไปตางป่าไม้ ตุ๊เจ้าไทยนี่นะ โอ้ มันเนี่ยมาจิตแข็งเอาเลย ไปนอนหั้นน่ะ ไปนอนฮิมเชิงตะกอนหั้นนะ โอ้ ตุ๊เจ้านี่จิตแข็งเนี่ย ดุด้วยเนาะ บ่ใจ้ว่าเปิ้นไปลบหลู่นะ บ่ใจ้ไปลองของนะ คือเปิ้นไปปรุงสังขารว่า อันเนี้ย เชิงตะกอนตี้นอนตี้สุดท้าย คนเฮาเนี่ย ยากดีมีจ๋น คนรวยคนบ่รวย เป๋นต๋ำนาน เป๋นน้อยเป๋นหนานนี่นะเนาะ แต่เดิมก็เป๋นภาษาตุ๊เจ้า อย่า ก็ลงไปหั้นหมด ใผจะไปอยู่ก้ำฟ้า ฟ้านี่มันอยู่ก้ำคน คนนี่อยู่ก้ำฟ้ากะ คนต๋ายฟ้ายังอยู่ได้นะ ฉะนั้นก็จะไปกึ๊ดหยังนักละ โยมเนาะ ปรุงไว้พ่อง ปรุง บ่ใจ้ปรุงหื้อเข้า บ่ใจ้นะ ปรุงว่า คนเฮานี่ต๋ายไปแล้วก็บ่เอาหยังไปตวยได้สักลายนะ ปรุงไปอย่างอี้เนาะ จาติ จรา พยาธิ แม้ว่าทรัพย์สินเงินทอง หรือว่าเกียรติยศนะ มียศถาบรรดาศักดิ์ก็เอาไปตวยบ่ได้ เป๋นต๋ำนานไปหมด หื้อเปิ้นเล่าขานกั๋น โอ้ กึ๊ดฮอดผีต๋ายอัน อี่ป้อคนนั้นน่ะเนาะ อี่แม่คนเนี้ยเนาะ ไอ้เนาะ เปิ้นเข้าวัดเข้าวา ก็ไปตี้หั้นหมดอะ ตี้นอนตี้สุดท้าย เป๋นสุสานเชิงตะกอน เป๋นต๋ำนานเนาะ เนี่ย ศรัทธาญาติโยม ก๋านเฮาไปเข้าป่าเหี่ยวเข้ากรรมไว้นะ มันได้ปรุง เรียกว่ามรณสติกำสอน นึกเถิงความต๋ายอันจะมาหาตั๋วเก่าเฮา ทุกคนต่างรอคิว เนี่ย เอาไปหันเฟซใผเนี่ย เปิ้นแป๋งคิวอะนะ ยายก็หั้น ตางป๋ายแถวก็ปิวขึ้นไปเรื่อยๆ หายจากโลกไปติ๊กๆ อะ แล้วเฮาก็ใก้ไปติ๊กๆ อะ ใก้ตี้ไหน ใก้หลักชัย ว่าอี้ใจ๋อ่อนนะ ตั๋วแต๊ก่ะ ในหนังสือวิสุทธิมรรคเนี่ย เปิ้นเปรียบเฮามีเหมือนโคเหมือนงัว นายโคบาลคือนักก๋านประหารเนี่ย ต้อนเข้าไปหาหลักประหารตี้เดียว เออ วันนี้เสี้ยงไปวันก็ใก้ไปก้าวนึ่ง มันเตียวไปเป๋นก้าวเป๋นก้าวโล หยังเตียวงัว เตียวไปก้าวนึ่งก็ใก้ไปวันนึ่งเนี่ย เออ เตียวไปแถมก้าวนึ่งก็ใก้ไปแถมวันนึ่งเนี่ยนะ ฉะนั้นญาติโยมตังหลาย ทุกคนต่างก้าวไปสู่เส้นชัย จุดหมายปลายทางของเฮาเนาะ บางคนนั้นก็ชีวิตเหมือนการเดินทาง บางคนเตียวมาได้ 5 กิโล 6 กิโล อิดมอยล้ำไป เลยยั้ง พักชั่วกาลนาน เนี่ย บางคนได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มีเอกอะเนาะ บางคนก็ 70 80 90 100 นี่นะ 100 นี่ก็มีอยู่ แต่มีไปน้อยเนาะ เนี่ย ศรัทธาญาติโยมตังหลาย ทุกคนก็ต่างมีคิวเหมือนกั๋นหมดเนาะ คิวล้อมว่าเปิ้นว่าตั๋ว ใจ๋อ่อนเหมือนเกวียนล้อได้ อ่ะ มาอู้กั๋นเรื่องต๋ายหั้นตุ๊ ก็บ่เป๋นหยังอะ ศรัทธาเนาะ คนเฮามันก็ตึงตึกต๋ายแล้วเนาะ นะ ไปกั๋วต๋ายลงเนาะ อ่ะ ต๋ายนี่มันกั๋วไหนน่ะ กั๋วปิ๋นเนี่ยก็ปิ๋นหยัง ก็ปิ๋นอัมพฤกษ์อัมพาต ใผจะมาผ่อก้อยดูแลเฮา เอี้ย ศรัทธา นะ ใผจะมาผ่อก้อยดูแลเฮา อย่างแม่หลวงป้อหลวงค่อยดีก็มีลูกมีหลานน่ะ นะ อย่างเดี๋ยวนี้ตุ๊เจ้า เอ้ย เนาะ ตุ๊เจ้า วันนั้นได้ยินใผว่าเนี่ย เปิ้นสำรวจสมโน สมโนโคตุ๊เจ้า มี 240,000 ได้วะ ตึงประเทศไทยเฮาเนี่ย ดู โอ้ ก็คนเฮามีกี่ล้าน 70 กว่าล้านอะ มันสมดุลกั๋นสักหน้อย ปึงตี้เต๊อะ วัดไหนมีตุ๋นเดียวปกลกก็มี มี 240,000 ว่าหลวง อันนี้ยังสำรวจอันในวสานะ ออกวสาแล้วมันสิกบ่จะหลายนะ ต๋อนมันโบสถ์ก๋างวสามันได้ลูก นี่ ถ้า 230,000 เนี่ยจ้ะเนาะ นี่ 240,000 ป๋ายว่ะ เออ ตุ๊ลุงก็ถ้าบ่ได้นับเข้าหมดอะ มันก็นับกั๋นซะนะ เปิ้นสำรวจโด้ สำรวจพระ ใบสำรวจพระภิกษุสามเณรวัดนี้เต้าใดวัดเดียวใด เลขาต้องจดไปหมดอะนะ ส่งหน่วยเหนือปู้นนะ เปิ้นอ้ายเปิ้นรวมยอดได้ ตุ๊เจ้ามีเต้าใด เณรมีเต้าใด แต่ก่อนนะ ศรัทธาญาติโยม เปิ้นว่าต้านเจ้าคุณ ต๋อนนั้นตุ๊ลุงอยู่ตี้จังหวัดละปูนนะ เจ้าคุณญาณ เปิ้นมาออกพบปะกับพระเณร เปิ้นว่าเมื่อก่อนนี่นะ ไอ้นะ เณร มึนแล้วเนาะ อันเปิ้นเจ้าคุณญาณเปิ้นมรณภาพไปละ เปิ้นเป๋นเจ้าคณะจังหวัดละปูนก่อน เมื่อก่อนนี่นะ ติ๋มนี่นะ ศาลา อันลูกเณร ไอ้หลวงเปิ้นว่านะ ศาลานี่ติ๋มหมดแล้วนะ เดี๋ยวนี้กึ่งก็บ่กึ่งอะ เนี่ย มันพระเณรนะ เหลือหน้อยไปติ๊กๆ เน่อ ศรัทธาญาติโยมตังหลาย แป๋งจิตแป๋งใจ๋หากั๋น แล้วก็ของอย่างอี้มันเข็มมันหายากเนาะ ก๋านหาตี้มันจะจับนี่มันยากเหมือนกั๋นนะ อันตี้มันจับมันก็มี เออ เจอไอ้อันตุ๊ปี้แก้วร้อยวัดก็ยังว่านะกะ วันสานี่ไปอยู่หั้น ไปสู่หั้นก็ว่าบ่ดี ศรัทธาบ่ดี นี่นะ มันส่งข้าวน้ำจังหัน ไอ้มันกำนึ่งไปอยู่ต๋ามวัด เออ เฮาต้องผ่อตวยนะ ว่าตังในหรือว่าตังนอก เออ หื้อมันนั้นอยู่รวมกั๋นด้วยความสมัครสมานสามัคคี จะไปคุยกั๋นนะ สามัคคีนั้นจะสามัคคี เออ ซ้ำเติมมันก็คุยกั๋น จะไปคุยกั๋นเน่อ ศรัทธาเน่อ จะไปขัดกั๋น ขัดก็มาเกิดจากขึดอะ เปิ้นว่านะ ถ้าขึดลุงไหนก็ห่างเน่อ ขึดลุงวัด วัดห่าง ขึดลุงบ้าน บ้านห่าง ลุงโฮงเฮียนห่าง เอี้ย เนาะ จะไปเป๋นตั๋วขึด อันนี้ก็คืออู้มาเลยๆ อะ ศรัทธา มาเถิงตังวัดตังวาตวยเนาะ ต๋อนนี้ไปก็ศรัทธา ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญเนาะ ข่าวสารงานบุญก็มีนักมาเน่อ ศรัทธาเน่อ มีนักมีหลายมา ต้องขอขอบคุณตังตี้เปิ้นฝากประกาศข่าวสารงานบุญมาตวยอี้นะเนาะ ตี้เปิ้นฝากข่าวสารงานบุญมาตวย ก็เดี๋ยวก็จะประกาศปิ้นอย่างปิ้นอย่าง ความจริงก็บ่หลายเต้ากฐินน่ะนะ กฐินนี่นักกะ ก็ขอประกาศข่าวสารงานบุญนะ โอ้ อันนี้ก็มีข่าวสารงานบุญ ข่าวสารงานบุญงานแรกก็วันตี้ 11 พฤศจิกาเน่อ เปิ้นจะมีก๋านวางศิลาฤกษ์ วางศิลาฤกษ์พระธาตุเจ้าเจดีย์ตี้วัดกิ่วแลน้อยนะ ตำบลบ้านแม่สันป่าตอง เฮาก็อัน เปิ้นยกเลิก บ่ใจ้ยกเลิกนะ เปิ้นเจริญ เปิ้นเจริญตี้อันรอยต่อตี้ดอยนางแก้ว คือเจริญ เดินไปอยู่ แต่ไม่ยกเลิก แต่ว่าจะหามื้อจันทร์วันดีต๋ามกำนึ่งก่อนนะ 11 พฤศจิกานี่ก็มาตี้วัดกิ่วแลน้อย ตำบลบ้านแม่ก่อนเน่อ เปิ้นจะมีก๋านวางศิลาฤกษ์ตั้งพระธาตุเจ้าเจดีย์นะ วันตี้ 18 พฤศจิกาก็จะมีก๋านวางศิลาฤกษ์นะ เปิ้น อันนี้หลายอย่างเน่อ วางศิลาฤกษ์ ตุ๊ลุงจดไว้หลายอย่างเหมือนกั๋นเน่อ เปิ้นจะวาง วันตี้ 18 นะ อันนี้มีละ ตุ๊ปี้ครูบาบุญกำ 18 พฤศจิกา ตางวัดมงคลวารี บ้านหนองหายเน่อ บ้านปะลงลงฮะเนาะ โดยท่านพระอาจารย์ ตุ๊ปี้บุญกำ จะจื้อเปิ้นหยังก่อ เปิ้นจะมีอันก๋านทำพิธีวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ มงคลเจดีย์ศรีปราโมทย์ ดูจื้อเปิ้นนะ จื้อเปิ้นจัดรุ่งโรจน์ชวดช่วงชัชวาล แล้วก็จะวางศิลาฤกษ์พระวิหารโตยตี้จะสร้างขึ้นใหม่ โดยจำลองจากวิหารเชียงทองเมืองลาวปู้นนะ กาเสาวิหาร ศรัทธาญาติโยม 38 ต้น ดู มันใหญ่ขนาดไหน ศรัทธา บารมีของครูบาบุญกำนะ แล้วก็วิหารใหญ่ แล้วก็จะวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ตวยเนาะ พระธาตุเจ้าเจดีย์ของเปิ้นมีจื้อว่า พระธาตุมงคลเจดีย์ศรีปราโมทย์ เนี่ย นี่นะ ตี้วัดหนองหาย วัดมงคลวารีเน่อ ในวันตี้ 18 พฤศจิกานะ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ใผจะไปทำบุญเป๋นกรณีพิเศษเนาะ ติดต่อได้ตี้ครูบาบุญกำ แล้วก็เปิ้นจะมีโฮงตานกำหยังก็จะหลายนะ มีซอไอ้จูขี้เหม่งตวยเนาะ เปิ้นจะไปซอพร้อมกับศิลปินนักแสดงกว่า 10 ชีวิต 10 กว่าชีวิตนะ ชมฟรีตลอดงานเนาะ อันนี้ตี้วัดมงคลวารีนะ จบไป ต่อไปวันตี้ 26 พฤศจิกา 26 พฤศจิกานี่ก็ปู๊นไปปะกั๋นตี้ยกยอดฉัตรเจดีย์ชเวดากองตี้วัดดอนจันทน์เนาะ บ้านป่าจันทน์ วัดดอนจันทน์ วปป เวียงป่าเป้า ต้านพระครูปลัดณัฐพงษ์ อาจ๋ารย์เปิ้นก็เป๋นเจ้าอาวาส ตุ๊ปี้เดช ครูบาเดชเขา ตุ๊ลุงทอน ตุ๊ลุงวันเขานะ ก็เป๋นบ้านเกิดของอาจ๋ารย์พระครูอภิวัฒนวิกรมตวยนะ 26 เนาะ พฤศจิกานะ ก็ไปยกยอดฉัตร ไปร่วมทำบุญตวยกั๋น คืนสีขาวเฮาก็ไปอย่างคราวแล้วนี่กั๋นเนาะ ม่วนแลโท้ วัดเปิ้นก็กว้าง เอารถไปจอดตี้โฮงเฮน โฮงตานก็นักนะ ก็ไปกิ๋นไปตาน เปิ้นจะเหมารถกั๋นไปหลาย ตางเมืองฝางก็จะไปลอเนาะ 10 ธันวานะ 10 ธันวาก็ตี้เปิ้นจะตานโฮงเฮนเนาะ ตี้บ้านผาหมอนนะ บ้านผาหมอน 10 ธันวานะ บ้านผาหมอนนี่อำเภอหยัง แม่แจ่มกะฮะเนาะ กำว่าฮอดอะ ก็ลืมไปแล้ว โอ้โต ตุ๊เจ้าเปิ้นจบเปรียญเก้ากั๋น ประโยคเก้ากั๋นเนาะ แล้วก็วันตี้ 11 ธันวาก็มีก๋านสวดอภิธรรม ยกยอดฉัตรเนาะ ยกยอดฉัตร ยกยอดฉัตรศาลาวัดปากตางเจริญนะ เปิ้นมียกยอดฉัตรตวยนะ เปิ้นบูรณะศาลาหลังเก่า แล้วจะมียกยอดฉัตรตวยนะ จ่อฟ้ายอดฉัตรนี่นะ แล้วก็สวดอิติปิโส 108 จบตวยอิติปิโส ตี้วัดปากตางเจริญนะ 11 ธันวานะ ก็ตี้วัดปากตางเจริญ อาจ๋ารย์พระครูอภิวัฒนวิกรม 11 ธันวาเนาะ ไปปะกั๋น ถ่ายทอดเสียงตวยนะ จากคลื่นของวัดฝายหินตวยนะ ไลฟ์สดตวยนะ ก็ไปแอ่ว ไปร่วมทำบุญกั๋นเนาะ 11 ธันวา ตี้วัดปากตางเจริญ ก็ไปว่าไก๋เนาะ ไก๋มาแล้วเนาะ โอ้ ตุ๊ลุงนี่กล่าวข้าม วันข้ามเดือน มันโวย เวลามันโวยเนาะ 19 ธันวา อันนี้ก็เปิ้นจะถวายตานพระธาตุเจ้าเจดีย์เนาะ สมโภช ตี้วัดต่อเรือ อำเภอแม่แจ่มเนาะ ต่อเฮือนะ โอ้ อันนี้ก็ตังแม่แจ่มเปิ้นก็ฟังรายก๋านกั๋นหลายเนาะ ประกาศน้อมเอิ้นเจิญจวนเนาะปี้น้อง ญาติโยมตังหลาย 19 ธันวานะ ไปกิ๋นไปตาน เปิ้นจะถวายตานพระธาตุเจ้าเจดีย์วัดต่อเฮือ อำเภอแม่แจ่มเนาะ 29 ธันวาก็จะมีก๋านยกยอดฉัตรพระธาตุเจ้าเจดีย์ ตี้วัดม่อนห้วยแก้วเนาะ แล้วเปิ้นจะเข้ากรรมควบคู่กั๋นไปตวยนะ เดือนธันวาเนี่ย เหมือนว่าเปิ้นจะมีสวดข้ามปี๋ตวยนะ สวดมนต์ข้ามปี๋ตวย จะจัดก๋านหั้นเนาะ คืนสีขาวนะ ตี้วัดม่อนห้วยแก้ว อาจ๋ารย์พระครูกัลยาณปราโมทย์ เปิ้นก็จะมีก๋านยกยอดฉัตรตวยเนาะ เอา งานต่อไปวันนี้วันตี้ 5 ก็หัดได้วันนี้เปิ้นเนี่ยประชุมเพลิงศพตุ๊ปอสุริยนต์เนี่ย ธรรมธโร ตางเมืองฝางปู้นน่ะเนาะ อาจ๋ารย์ พระอาจ๋ารย์เอาหลักว่าเปิ้นเป๋นป้อครูของพระอาจ๋ารย์เอาหลักตวยเนาะ 5 พฤศจิกาวันนี้ก้าเนาะ ตุ๊ลุงก็ลืมไป ลืมว่าก็ลืมประกาศไปเนาะ แล้วก็เหมือนว่าวันตี้ 6 พฤศจิกา พูกนี้ก้าฮะ ทัวร์บุญของหลวงปอ หลวงปอเปิ้นก็จะนำปาศรัทธาญาติโยมไปทัวร์บุญตางเมืองลี้นะ ต้านพระครูสุจิตานุรักษ์นะ ด็อกเตอร์ เปิ้นเป๋นเจ้าคณะอำเภอฝาง เปิ้นก็จะนำปาศรัทธาสองสามคันรถตู้ไปนอนตี้วัดศรีวิไล เปิ้นจะมาวัดบ้านปางเนี่ย วัดของครูบาเจ้าศรีวิชัย วัดพระธาตุผา พระพุทธบาทผาหนาม ครูบาเจ้าอภิชัยขาวปี ไปวัดปูนแหลมนะฮะ วัดพระพุทธบาทห้วยต้มนะ หลายตี้เนาะ ไปแสวงบุญแล้วก็ไปนอนตี้วัดศรีวิไลนะ ตางแม่จงดีก็นะ ปากั๋นไปเนาะ ไปทัวร์บุญเนาะ แล้วก็ในวันตี้ 8 มื้อนี้ก็แล้ว 8 พฤศจิกา เนี่ยก็ โอ้ ไปกล่าวกั๋นเปิ้น กล่าวหั้งตั๋ว 8 พฤศจิกาเนาะ ตี้วัดพระธาตุดอยน้อยนี่ เปิ้นก็จะกิ๋นใหญ่ตานหลวง ตานกุฏิหลวงปอเนาะ พระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย เปิ้นก็แป๋งกุฏิมาหลังนึ่งเป๋นสองจั้น ถ้าอยู่ตางบนนี่เป๋นจั้นเดียว อยู่ตางลุ่มผ่อเป๋นสองจั้น จั้นลุ่มนี่เปิ้นก็จะเอาไว้ฝากรถ เอารถไว้ตี้หุ้มหั้นน่ะ แล้วเปิ้นแป๋งห้องนอนตุ๊ลุงหั้นห้องนึ่ง เปิ้นว่าตุ๊ลุงนอนนี่แถมน้อย พระเณรตึงนัก อยู่ตวยกั๋นนี่ ใจ๊คาเดียวกั๋นนี่ ลุกมาเมื่อเจ๊าก็ลุกนี่ไปโฮ่งโคนึ่งข้าวเลย มันสะดวกสบาย เออ แล้วก็จะได้ตานเนาะ ศรัทธาเนาะ จะได้ตานวันตี้ 8 วันศีลพอดีนะ เออ ก็มากิ๋นมาตานตวยกั๋นเนาะ ศรัทธาเนาะ มากิ๋นมาตานกั๋น อย่างตุ๊ลุงว่าเนาะ นะ ใผมาได้ก็ดี กั๋นจะไปตางแม่แจ่มปิ๊กมาแว่ก็ตึงแตนอยู่เนาะ มาแว่ตอนเจ๊าบ่ได้ก็ตอนแลงนะ ก็เปิ้นจะตานวันตี้ 8 วันศีลพอดีนะ จับวันติ๊ดพอดีอะนะ พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์เจริญพระพุทธมนต์ 19 ต๋น แล้วก็แหม ใผจะมีโฮงตาน มีใผมาแจ้งความจำนงสักคนเนาะ โฮงตานน่ะ หลวงพ่อก็ว่า อัน บอกหื้อแม่บ้านเขาก่ะ แม่บ้าน เอาขนมเส้น เอาอาหารจานเดียวอะ เอามาตั้งไว้สักโฮงก่ะ เออ มันมีใผก็เอาหมู่เฮากั๋นเนี่ยเนาะ มาเปิดโฮงตานกั๋นนะ วันตี้ 8 นะโยมเนาะ วันตี้ 8 ก็เปิ้นจะตานโฮงหลวงปอ ตี้วัดพระธาตุดอยน้อยเนาะ ปี้น้องตางใด สายตางอันป่าลันเขาปู้น ตางห้วยอ้อพ่องก้า มาเนาะ มาขอหื้ออันตุ๊หน้าเปิ้นหันหน้าหันต๋าก็ปอใจ๋ละอี้นะ ตางปี้น้องตางแม่คัก แม่คักตางปู้นนะ ตางแม่บ้านแม่คักเองกั๋นเนาะ หางดง ปี้น้องเปิ้นมีหลายเนาะ แต่ตางตุงเก๋ง ตางพ่องปู้นก้าเนี่ย ตุ๊ปี้เอสเขาน่ะมาเนาะ วันตี้ 8 มาสืบชะตาหลวงตวยกั๋น วันตี้ 4 เถิง 8 พฤศจิกาก็งานประชุมเพลิงศพเนี่ย ก็คือว่ามันตัดกั๋นเนี่ยนะ ทีแรกตุ๊ลุงก็ว่าจะไปแล้วก็ไปได้ฝากฮ้อมไปเนาะ ประชุมเพลิงศพท่านพระครูใบฎีกาอุดรนะ คุณานันโท 52 ปี๋ เปิ้นก็จะ ประชุมเพลิงวันตี้ 8 เนาะ ตี้วัดบุปผารามแม่แจ่มเนาะ 26 พฤศจิกา ดอนจั่นประกาศไปแล้ว 11 108 ประกาศไปแล้ว 1 เถิง 6 ธันวา เปิ้นจะมีก๋านเข้าโสสาธุดงควัตร เข้ากรรมโสสาป่าจ๊าบ ตี้บ้านสิริมังคลาจารย์ เปื้อหาทุนในก๋านลาดคอนกรีตเข้าป่าจ๊าบ มันเป๋นมุก แล้วก็มันเป๋นขี้โละ เวลาฝนตกมาเข้ายาก อันนั้นก็ไปร่วมกิ๋นร่วมตานกั๋นเนาะ ไปสร้างข้าวจังหัน ไปฟังเตสน์ฟังธรรม แล้วก็ไปตานธรรมก้อมธรรมยอยกั๋นเนี่ย ไปปรุงสังขารกั๋นเนาะ ศรัทธาเนาะ ไปผ่ออันป่าจ๊าบ แต่ไปผ่อเชิงตะกอนเนาะ 1 เถิง 6 เด้อ 1 เถิง 6 ธันวา ตี้สุสานบ้านสิริมังคลาจารย์ ติดต่อกั๋นเถิงบ้านปากตางเจริญนี่นะ 1 เถิง 7 มกรา นี่ปี๋หน้า 46 ปู๊นนะ เข้ากรรมตี้วัดบ้านหวายนะ ครัวแก้วอารามตังสาม ตี้วัดบ้านหวาย ตุ๊ปี้นรินทร์ สุจินโน ฝากประกาศมา 7 8 พฤศจิกา ตั้งธรรมหลวงตี้วัดพระธาตุโขงขาว เปิ้นจะมีตั้งธรรมหลวงตี้วัดพระธาตุโขงขาวเนาะ 7 8 พฤศจิกา 13 กัณฑ์ของมหาเวสสันดรจาดก แล้วก็ 8 พฤศจิกา ม่อนห้วยแก้วนี่ก็ประกาศไปแล้วเนาะ อ๋อ อันนี้ตั้งธรรมหลวงตี้บ้านนี่กะ บ้านดอย วัดดอยแก้ว เนี่ย ตั้งธรรมหลวงวัดดอยแก้ว ท่านมหาบิณเขาเนาะ แม่ทองสาย เปิ้นฝากประกาศมา อันนี้ก็แล้วไป ต๋อนนั้นไปก็มาปู๊น วันตี้ 27 ธันวา 27 ธันวาก็ยกยอดฉัตรเนาะ วัด ยอดฉัตรพระธาตุเจดีย์ตี้วัดสันเหมิงเนาะ สันเหมิงก็ไปกิ๋นไปตานวัดพระอาจ๋ารย์เอาหลัก ใผจะไปเปิดโฮงตานกา ใผจะไปฮับสังกา ก็ติดต่อได้ตี้พระอาจ๋ารย์ พระอาจ๋ารย์หลัก ปัญโญนันท์เนาะ เนาะ ต๋อนนั้นมาก็มีอันนี้เนาะ ศรัทธาญาติโยมตังหลาย ก็คือวันตี้ 9 พฤศจิกานี่เปิ้นก็จะมีพิธีมอบโล่รางวัลครูบาเจ้าศรีวิชัย ประจ๋ำปี๋ 63 นะ ก็คือว่าตี้วัดพระสิงห์หลวง วัดพระสิงห์นะ เปิ้นจะมอบโล่ดีเด่นเนาะ ก็ได้ฮับกั๋นก็มีสามก้อสามต๋นเนาะ มีเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ อันนี้เปิ้นก็อาจจะได้ฮับ เข้าฮับโล่ หรือว่าฮับรางวัลของครูบาเจ้าศรีวิชัยเนาะ แล้วก็นายสมศักดิ์ คุณาคำ คณาคำ อันนี้เป๋นนายอำเภอหางดงเนาะ แล้วก็ป้อสัน เทพมณี ไวยาวัจกรวัดพระธาตุเจ้าสิริ วัดพระธาตุหริภุญชัยนะ ก็เวลา 13.39 น. ในวันตี้ 9 ตี้วัดพระสิงห์เนาะ แสดงความมุทิตาจิตตวยเปิ้นตวยเนาะ แล้วก็วันตี้ 5 เถิง 11 ธันวาก็มีงานตัดหวายลูกนิมิต ผูกพัทธสีมา แล้วก็ตานผ้าป่าอุปสมบท มีโฮงตานตวยตี้วัดพญา วัดล่องช้างพญาวันเนาะ ตำบลตาตุ่ม อำเภอป่าซาง พระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต ตุ๊ปี้เก่งฝากประกาศมาเนาะ ก็ไปร่วมกิ๋นร่วมตานร่วมปู๋จาแผ่นเงินแผ่นทองกั๋นเนาะ ตี้วัดฮ่องจ๊างพญาวัน 5 เถิง 11 ธันวาเนาะ แล้วก็งานต่อไป ทุกวันตี้ 23 เนาะ ตางวัดศาลาตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเจ้าอาวาสพร้อมด้วยคณะศรัทธาวัดทุกคนนะ ตี้เปิ้นอยู่ปู๊นนา วัดของครูบาเจ้าอินตากตปุญโญ เปิ้นจะทำบุญทุกวันตี้ 23 นะ อุทิศถวายหื้อกับครูบาตวย ในวันตี้ 23 นี่ก็ 23 พฤศจิกานี่เปิ้นก็จะได้ฟังเตสน์โดยท่านพระอาจารย์ปริญญา ทิตธรรมโม เปิ้นจะเตสน์มหาราชเนี่ยนะ เปิ้นเสียงเปิ้นใหญ่นะ เตสน์มหาราช ท่านพระปริญญา ทิตธรรมโม เตสน์ในคืนวันตี้ 23 พฤศจิกา ปี้น้องศรัทธาวัดหางดง เจ้าภาพ อันนี้ตุ๊ปี้ปริญญานี่เปิ้นอยู่วัดหางดง แล้วเจ้าภาพก็วัด นางผาคำศรีมูล นี่ นางผาคำศรีมูลพร้อมด้วยศรัทธาเนาะ รวมกั๋น เปิ้นเป๋นเจ้าภาพนะ 23 ธันวา ปุ้นปอมีว่าดู 23 ธันวานี่ก็พระคุณเจ้าวัดสันทรายเนาะ ตี้เปิ้นจะมาเตสน์นะ วัดสันทราย ก็อันสันทรายก็เนี่ยก้าเนาะ เจ้าภาพก็คือแม่จันสมแสนสุข แม่จันสมแสนสุขนะ แล้วก็วันตี้ 23 มกราก็มีแล้วดู โอ้ เจ้าภาพเปิ้นหลาย องค์เทศน์ก็ได้รับความเมตตาจากท่านพระใบฎีกาสิริพงษ์ สุมังคลญาโณเนาะ วัดเทพประสิทธิ์ ต้นเฮิดเนาะ เปิ้นจะมาเตสน์เตสนา เจ้าภาพก็คือนายประเวศ ปัญญาแก้วเนาะ โอ้ แล้วก็ 23 กุมภาพันธ์ ปี๋หน้าปู้นนะ 23 กุมภานะก็ได้รับเมตตาจากท่านพระครูอาสวปรีชา นี่ วัดบ้านปงนะ เปิ้นเป๋นเจ้าคณะบ้านปงหางดงตวยเนาะ โอ้ แล้วก็ 23 มีนา 23 เมษา 23 มิถุนา มีเจ้าภาพหมดแล้วเนาะ 23 แล้วก็วันตี้ 23 มี 23 อันนี้ 23 กุมภานี่อัน ปี้หนานเจริญฝนขาวเนาะ ป้อจ๋ารย์วัดศาลาเฮาเป๋นเจ้าภาพ เจ้าภาพก็แม่จันทา ก็มีสวนหมาก แม่ นายคัชชานันท์ จินดาแก้ว โด นางศศิธร หมอยา โด เถิงปู้นน่ะ มิถุนาปู้นน่ะ แต่ว่าองค์เตสน์นี่บ่ได้หมุนเต๊อะ เพราะมันไก๋อยู่โด อันครูบาว่านะ อาจ๋ารย์หลวงป้อต้านพระครู ต้านพระครูโชติสุวรรณสอนเนาะ เปิ้นก็ฝากประกาศมาเน้อ ศรัทธาเน้อ ก็ไปกิ๋นไปตานตวยกั๋นเนาะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ อำเภอหางดง ต๋อนนี้ไปก็เป๋นเวลาตี้จะได้เปลี่ยนรายก๋านน่ะเนาะ คือเปลี่ยนบรรยากาศ จะเปลี่ยนรายก๋านน่ะ จะได้เปิดสายเนาะ ศรัทธาเน้อ เมื่อแลงเปิ้นก็มาปะกั๋นอยู่นะ ขอบคุณกู้เสียงกู้สาย ขอบคุณตังตี้เปิ้นฟังตวยนะ พยายามกดมาเน้อ ศรัทธาเน้อ ตุ๊ลุงก็ตึงยินดีต้อนรับ ถ้าบ่ไปกดแตนนี่ก็ดี เฮาก็กดมาต๋อนหลังไมค์ก็ได้นะ วันนี้ตุ๊ลุงก็บ่ได้ไปไหน ก็อยู่กับศาลาเนี่ย เหลือแต๋ม 2-3 วันติดหน้านี่ก็จะได้ขึ้นโฮงใหม่หลวงปอละนะ วันพูกนี่ก็ฮู้ข่าวว่า โอ้ บุญญาบารมีเนาะ ตังอันปี้น้องป่าเหว สันก๋ำแปง แม่น้อยบุญยวง เขาแซ่พันธุ์ แม่วิไลปัญโญ แม่จันสม พันสมบัติเขาเนี่ย เปิ้นจะมาแอ่วหาดู เจริญปอนเนี่ย ไปก่อนงานเนี่ยตุ๊ลุง ถ้าไปวันงานมันจะยุ่ง ขอบคุณแม่น้อยบุญยวงเน้อ แซ่พันธุ์นะ ตังศรัทธาตี้เปิ้นจะมาแอ่วหา เอา โทรกั๋นเข้ามานะโยมเน้อ โทรกั๋นเข้ามาได้ เจริญปอน เออ เข้ามาใหม่ เข้ามาใหม่เน้อ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า แม่จันติบอ่ะ ลุงเจ้า ไหว้สาเจ้า เออ ได้ยินแล้ว แม่จันติบบ่ เจ้า เออ ได้ยินละ เกตการาม เจ้า ฟังเจ้าแล้วเนาะ แม่ฟังเจ้า เออ ตกขึ้นแล้วละ เจ้า ขะลึ่ง ขะลึ่ง แต่คืนนี้ตกน้อย เออ ตกหลาย ต๋อนนี้ขึ้น ตกต๋อนตี้ตุ๊ลุงเขาสวดมนต์น่ะกะ 6 โมงป๋ายน่ะ ตกหนักปองนี้ จะได้มันเอามนต์วันน่ะกะ มันขึ้นก็ซีๆ เหมือนกั๋นเน้อ ฟ้าฮ้องเมื่อน่ะ เจ้า มันพายุเข้าเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ ขอบคุณเน้อ แม่จันติบ แม่จันติบ เกตการาม เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาเจ้าแน่ ครับผม เออ ระวังมันตีนไปโทรหาตุ๊ลุง สักคำ เออ นั่นกะ โอ้ ดักวิทย์นี่ ป้อน้อยบุญปัน เออ ฟังตุ๊ลุงอยู่นั่นแหละเน้อ ฝนตกอะ เป๋นก๋ำลัง ใจ๋ตุ๊ลุงตลอดมานะ เออ มโนคร ครับผม ครับ ไหว้สาครับตุ๊ลุง สาธุ สาธุ โอ้ ป้อน้อยบุญปัน มโนคร โอ้ สายก๋ำลังเข้า เจริญปอน เจ้า เจ้า แจ่งหัวลิน แม่จันสีอะ เจ้า เออ แม่จันสี อ๋อ มา จะขึ้นฟังหน่อยเน้อ เดี๋ยวกั๋วฟ้าฮ้อง เออ ฟ้าฮ้องนะ แต่ตุ๊ลุงฟังก่อนจ๋นจบอะ โยมกั๋ว โยมกั๋วฟ้า ฟ้าฮ้องกะลึ่งกะลึ่ง อ๋อ ยินดีเน้อ แม่จันสีเน้อ เจ้า เจ้า โอ้ ฝางมาแห้งมาสองสายแล้วลูกเนาะ เจริญปอน ใช่ค่ะเจ้า อันนี้แม่หยังก่อ สมเกียรติเจ้า โอ้ แม่บุญปันน่ะ โอ้ แม่บุญปัน มึนแล้วเนี่ย แม่บุญปัน สบเตี้ย ฟังเจ้าแล้วบ่แม่ เจ้า แม่ฟังคืนไหน คืนใหม่น่ะเนาะ เจ้า คืนวัดดอยห้วยตองสักเนาะ เจ้า ชัดเจนดีนะแม่เนาะ แม่บุญปัน เจ้า ขอบคุณเน้อ เจ้า ไหว้ สา โอ้ สาธุ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย ตะกี้ติดเบอร์หนึ่งแบบอันเปโทรศัพท์ประจำแต่จุดอันติด นั่นน่ะ เปิ้นผักสายไปน่ะ เจ้า ก็เอากลอนต๋ามตี้อันบรรยายตะกี้นะเจ้าเนาะ เอาเก๋อใส่แกง แยงผ่อน้ำ ถ้าใส่นักล้ำ มันก็จักเก็ม จักกิ๋นจักตาน ได้บุญเต็มๆ จักไปเก็มเหมือนเก๋อเนาะเจ้า เฮาจักทำบุญหื้อซ้ำกระเป๋า ว่าหนักหรือเบา เฮาทำเต้าอั้น ไปหื้อเดือดฮ้อนเถิงลูกเถิงหลาน ทำบุญทำตานต๋ามฐานะเจ้า เปิ้นเป๋นเศรษฐีเงินเต็มกระเป๋า ทำบุญบ่เบาเหมือนเฮาจาวบ้าน ถ้าเปิ้นทำบุญทำกั๋นเป๋นล้าน หมู่เฮาจาวบ้านขอสาธุโตย จาตินี้เฮาตุ๊กข์ จาติหน้าเฮารวย แถมโตยสวยๆ รวยแน่จาติหน้า ผ่านไปเหียจาก ป้อลุงแม่ป้า รับรองจาติหน้า ตึงสวยรวยเจ้า บ่ต้องกึ๊ดหยัง ปลอบใจ๋ตั๋วเก่า ลุกกั๋นเจ๊าเจ๊า ฟังตุ๊ลุงยองเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า บ่ต้องกึ๊ดหยังนะเจ้า มีในบทกลอนนี่นะเจ้า กำว่ากึ๊ดนะเจ้า ภาษาไทยแปลว่าไม่ต้องคิดอะไรนะเจ้า ไหว้สาเจ้า แต่ก็เนาะ ทำบุญนี่ก็แยงผ่อตั๋วเก่าเน้อ กำว่าทำไปตึงร้อยก็หมดร้อย แต่จะใส่น้ำนี่ก็ใส่เก๋อ เก๋อ เจริญปอน ไหว้สาเจ้า อ๋อ แม่บุญศรี โอ้ สร้างเล็ง ป้าฮ้องฟ้าพังเมื่อคืนนี้ ฟังสักกำ โอ้ เปิ้นอู้กั๋นจัดโมนแลมขึ้นแล้วนะ เปิ้นอู้ว่า โอ้ กำอู้นอน กำอู้จะดี มันดังตองจั้นเลยนะ ตุ๊ลุง ตังนี้เฮาตึงฟังอยู่ เฮาตึงฟังตี้เดียว ฟังเลย โอ้ แล้วก็ตกแห่นตั๋วเถิงนี่ โอ้ เขาสะดุ้งตื่น ตุ๊ลุงก็กล่าวสารงานบุญละ เดี๋ยวนี้นะ ฝนตกมันหลับดีอะแม่ เจ้า แม่เนาะ ขอบคุณแม่น้อยเน้อ ได้แม่น้อยนี่ โอ้ เปิ้นมี ภูมิปัญญาเนาะ สติยังในใจ๋เปิ้นเด้ กึ๊ดกำเดียวก็เขียนไป มันก็อาจ๋ารย์นิพนธ์นะกะ แม่นเนาะ แม่นเนาะ จาติก่อนเปิ้นอาจจะได้กุศลนะบุญเปิ้นมาหนักเนาะ เปิ้นเลยนี่เนาะ โอ้ ผญาปัญญาดี ญาติโยม ได้ฟังก็ม่วนใจ๋เนาะ ตุ๊ลุงเนาะ แม่นเนาะ แม่นเนาะ แต่ว่าค่ำมาแลงนะ ตุ๊ลุงบ่ได้ยินที โอ้ ไหลมานี่ก็สถานีวัดห้วยตองสักเปิ้นแป๋งดีแล้วนะแม่ ถูกแล้ว อันนั้นเนาะ โทรไปหาอาจ๋ารย์บรรยงนะ มันสูนหยังเปิ้นปากบ่ถอก เนาะ เปิ้นจะปรับปรุงไปตวย นี่มันหยังได้นะฮะ เปิ้นจะปรับปรุงไปตวยเนาะ พระครูสุเมธเปิ้นกล่าวว่า อันนั้นได้ยินพ่อง บ่ได้ยินพ่องนะ ว่านะ นาทีมันจะได้ยินอยู่นะ มันไก๋หั้นนะได้ อันนี้ว่าตุ๊ลุงฟัง ตาง มันสูนนะก็ เอ๊ะ แม่ก็ไหลจัดนี่นั่นน่ะ ว่านั่นน่ะ ฟังอยู่เน้อ ขอบคุณแม่เน้อ แม่บุญศรี สร้างเล็ง เจ้า เจริญปอน แม่บุญศรี สร้างเล็งเน้อ อันนี้นะ เปิ้นก็ฟังตลอด เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ก็แม่สมภัทรอะ แม่พิมพ์ป่าแดด เจ้า แม่พิมพ์ แม่พิมพ์ แม่พิมพ์ป่าแดดเนาะ ป่าแดด ป่าแดดดอนใจ จ้ะ ฟังอยู่เนี่ย ฟังตั้ง ฟังเพลงมาละ เพลงกะม่วนอยู่ เพลง เจ้า เพลงเก่านี่ม่วนกะ เจ้า โอ้ ขอบคุณแม่พิมพ์นักๆ เน้อ ฝนตกหลายเหรอ ฝนตกจะหนักเหมือนกั๋น ต๋อนนี้ก็ปอดี ตกก่อนเลยเหรอ ตก ตกอะ อันตกแรงว่าเมื่อคืนนี่แหมอ่อยปะ ฝนตกฟ้าฮ้อง ฝนนะ ฟ้ามาฮ้องแถวๆ ปอเหรอ โอ้ ก่อนหน้าก็แม่บุญศรีเขาจะว่าปิดหมดนี่ มันนั้นฝนตกฟ้าฮ้องเน่อ แต่ตุ๊ลุงนี่ฟังรายก๋านเปิ้นอู้กั๋น ธรรมะหยังอะ ธรรมะ ธรรมน่ะ อาจ๋ารย์พระครูโสภณปริยัติเขา อาจ๋ารย์พระครูเขา แม่ นะ บุญฮักปิดเหียอะ ก็ฟ้าผ่า ยินดีแม่พิมพ์เน่อ เนาะ เจ้า ไหว้สาเจ้า สาธุ สาธุ ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่สีทอนเนาะเนี่ย แต่แม่สีทอน เจ้า ฝนตกเหรอ ตกหนัก ดีก่ะ น้องโบชัยปราการ เจ้า อยู่แม่ของนี่นั่นเนี่ย เปิ้นอยู่แม่ของ เปิ้นมาบ้านนี่เนาะ มาบ้านแม่ เจ้า อยู่ซุยแม่เนี่ย มาบ้านแม่เนาะ มาบ้านแม่แต่ก่ะ เจ้า ขนาดต้อง อยู่ ฝนตกกั๋นเนี่ย ตกเหมือนกั๋นน่ะ ตกเหมือนกั๋นได้ไหม ตกตั้งเมื่อ 6 โมงป๋าย ตุ๊ลุงเขาสวดมนต์ โอ้ ตกแฮงแต๊เน่อ ฟังผมได้ยินเสียงสวดมนต์เนี่ย มันบ่ม่วนนี่ ยินดีเน่อแม่สีทอนเน่อ ป้อแม่ดีๆ เน่อ สาธุ สาธุ โอ้ เปิดเพลง เปิดเพลง โอ้ ตื่นเจ๊าได้ อยู่ไหนก็ได้ฟังได้ เจ้า อยู่ปู๊นก็ได้ อยู่วิทยุมาตวยอะ ดีก่ะ ดีก่ะ เจ้า สาธุ ขอบคุณเน่อ โอ้ เข้ามาใหม่ เข้ามาใหม่ สายมันเจ้า เข้ามาใหม่ เจริญปอน ฮัลโหล ไหว้ ติดแล้ว สาเจ้าตุ๊ลุง ตังใดจ๊ะแม่ อยู่ไหน เจ้า ฮัลโหล อยู่น้ำดิบเจ้า ปี้สวยไล่อะ แม่สวยไล่อะ แม่รถคำน้ำดิบเจ้า โอ้ ยายน้องโบเนาะ ยายน้องโย ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า แม่รถคำเนาะ เจ้า จ๋ำได้อยู่ตุ๊ลุง ก็จ๋ำได้กับ ยายน้องโย ยายน้องโย แม่ก้าขายผ้าเนาะ เจ้า น้ำดิบน้อยเนาะ น้ำดิบ เจ้า ไหว้สาเจ้าตุ๊ลุงเน่อ มีก๋ำลังใจ๋ตุ๊ลุงเจ้า สาธุ ยายน้องโย ใน อันนี้อยู่น้ำดิบเนาะ น้ำดิบ ปี้น้องบ้านใก้เรือนเคียงกั๋นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน แม่ไข่แก้ว บ่อสร้าง สันก๋ำแปงเจ้า อ๋อ ตี้โทรไปถามตุ๊ลุงแต่ว่านั่นอะ ตี้ว่า แต่มันรายก๋านเปิ้นยังบ่ออก แต่มันไหลไปไหลมา มันใจ๋มันฮ้อนอะ มันก็ มันบ่ตัด ขอโต้ษเจ้า เป๋นหยัง เป๋นหยัง วางไว้ ติดละ ติดแล้วเนาะ ชัดเจนเนาะ เจ้า แม่ไข่แก้ว บ่อสร้าง มีก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ สเตอร์นาวิทยุนี่นะ มันจะแน่นอน สเตอร์มันลักเปลี่ยนสถานีคนเดียว เอาต้องไปขยับ ขยับผ่อนะ เจริญปอน โอ้ เข้ามาใหม่ ป้อบุญตัน เจริญปอน อ้าว ติดแล้ว ไหว้สาตุ๊ลุง โอ้ ป้อบุญตันเตะกั๋นน่ะ ตุ๊ลุง ไหว้สา ได้ยินแล้ว ได้ยินแล้ว ป้อบุญตันได้ยินเฮาเหรอ ฮัลโหล ยังบ่ได้ยินกั๋นจ้าน ฮัลโหล ป้อบุญตัน ยังบ่ได้ยิน เฮาได้ยินก่ะ เปิ้นได้ยินตึงเมืองนี่ เปิ้นได้ยินกั๋นตึงเมืองนี่ เปิดวิทยุหน่อยก่ะ ฮัลโหล ฮัลโหล โอ้ ได้ยินแล้ว ได้ยินแล้ว ได้ยินแล้วก่ะ นะ บนฮัลโหล ฮัลโหล นี่สองโหล สามโหล นั่น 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 ฟังเจ้าแล้วบ่ ป้อบุญตัน ฟังแต่เจ๊าแล้ว เจดีย์ โอ้ แต่เจ๊าแล้วตุ๊ลุง ดีก่ะ ต๋ายเปิ้นนักเนาะ ตึงนักตึงวันน่ะเด้ ยังว่า แลงเปิ้นก็ผ่อแหม แลงเปิ้นก็ฟังแถม ฟังลุงตลอด มันกดเข้ายากอย่างนั้น เปิดฟรีสักกำ ติดแล้ว ติดแล้ว บ่ เจดีย์สามยอด ป้อบุญตันป่าไร่ ไหว้สาธุเน่อ ชัดเจนเนาะ สาธุ สาธุเน่อ ก๋ำลังใจ๋ โอ้ ขอบคุณนะ เปิ้นโทรมาอีกก็ดีใจ๋ละ เปิ้นก็แล้วใจ๋เปิ้นเนาะ โทรมาแถม เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่เพ็ญกะ เจ้า เจ้า แม่เพ็ญขาวเตี้ย เจ้า อัน พอสบายใจ๋แล้ว ตุ๊ลุงเนาะ แต่ เอา แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างจ๋าได้แสงธรรมเจ้า อ๋อ ชัดเจนเน่อ แม่มนต์ศรี โอ้ ชัดเจนเน่อ นี่แหละ มัน แล้วก็ คือว่าสูนย์กับเทื่อย่างเจ้า เออ เนี่ย ไหลมันแต๊ดๆ เนี่ย แม่มนต์ศรีเน่อ เออ น่าจะชัดเจนขนาดนั้นแหละ เออ มีอย่างสูนย์เทื่อย่างเจ้า แล้วมะเร็งเราได้ยินชัดเลยไหม เจ้า มะเร็งก็ชัดเนาะ ชัดเจนเน่อ นี่แหละ มัน เจริญปอนเนาะ ไหลมันแต๊ดๆ สันเตอมันก็ไหลมันแต๊ด เจริญปอน ต่อสายมันหน่อยก็ได้ แม่บุญศรี ต่อสายออกนอกป่องนะ เจริญปอน แม่สุงค่ะตุ๊ลุง แม่สุงค่ะ แม่คำบ่ เจ้า โอ้ ฟังอยู่ แม่ เจ้า คำมาแล้ว ปี้น้องไต เจ้า ฟังตึงวันนะตุ๊ลุง เออ ดีก่ะ แม่คำอยู่พิกัดไหนก็อยู่น้ำบ่อสวาก่ะ บ่ใจ้เจ้า อยู่อันใก้ๆ พระเจ้าใหญ่อะเจ้า อ๋อ ใหญ่ ใก้ๆ พระเจ้าใหญ่อะเนาะ เจ้า ตำบลโป่งเจ้า อ๋อ ดีก่ะ เจ้า ฝนตกหลายเหรอ แม่คำ ตกเจ้า ตกจัดหนักเลย เออ นั่นก่ะ ตกอะ ตกหลายก่ะ ดีละ เปิ้นบ่โหลแล้วบ่ เข้าเปียหมดแล้วตุ๊ลุง เออ นั่นก่ะ มาคำเข้ามานะ อีดูได้ก่ะ เจ้า เออ เป๋นหยัง เป๋นหยัง วันนี้จะแดดมื้อนี้เนาะ เจ้า เจ้า โอ้ เจ้า ขอบคุณแม่คำเน่อ แม่สุง แม่สุงค่ะ เจ้า คือกำลังใจ๋ตุ๊ลุงตวย โอ้ ขอบคุณ ขอบคุณ อันนี้แม่คำเน่อ ปี้น้องไตเปิ้นฟังตลอด ปี้น้องไตเปิ้นก็ฟังกั๋นหลายนะ ปางปอยก้านี่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ไหนก่อ จ๋ำได้ก่อเจ้า เออ ตังใดเฉลยมาเลย เจ้า เออ แม่ใจ๋อะ เจ้า เจ้า โอ้ แม่ใจ๋ แม่ใจ๋น้ำลัดเนาะ เจ้า เออ แต่นี่บ่ได้ไปนะเจ้าตุ๊ลุง ฮะ จะไปแม่แจ่มเจ้า อ๋อ เออ วันใด ตี้ไหน จะไปนะแม่แจ่มอะ นัดกั๋นเนาะ เออ วันตี้ 8 นี่ เออ นั่นมันเจ็ดกั๋นน่ะ เจ้า เป๋นหยัง ได้ไปแม่แจ่มเจ้า ปกตินั้นก็ไปก่ะ เจ้า เออ ไปเป๋นหยัง เป๋นหยังแหละ เจ้า เป๋นหยัง อนุโมทนาบุญนะเจ้า โอ้ ขอบคุณแม่ใจ๋เน่อ เจ้า โอ้ สาธุ เจ้า แม่ใจ๋น้ำลัดเน่อ มันเจ็ดกั๋น มันก็เป๋นหยัง เปิ้นจะไปแม่แจ่ม โอ้ กะตุ๊ลุงตื่นนี่ก็ไปแม่แจ่มแล้วเนาะ เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล เออ ติดแล้ว ติดแล้ว ฮัลโหล ฮัลโหล เออ ติดแล้วนะ ติดแล้ว อยู่ไหน ป้อหนานอยู่ไหน อยู่คันทาดอนชัย เออ ทาดอนชัยอะ ครับ ป้อหยังเนี่ย ป้อหนานหยังก่อ หนานปัน โอ้ ป้อหนานปันดูเนี่ย อยู่ท่า ท่าละปูนนี่เน่อ ท่าดอนชัยอะ ท่าดอนชัยซบเซา เออ แม่ท่าดอนชัย ท่าซบเซาเนาะ ครับ ดีก่ะ ป้อหนานฟังเจ้าละก่ะ ครับ ฟังเจ้าละเนาะ ฟังแต่เจ้าแล้ว เออ ฝนตกอะ ป้อหนาน ตำบลไหน ป้อหนานปัน ฝนตกน้อยเดียว เออ คืนเนี่ยครับ เออ เฮ็ดแต๊นออกแล้วเนาะ เออ ฟังไปติ๊กๆ เน่อ แลงก็ฟังนำเน่อ แลงก็โทรมาแถมก่ะ เนาะ ครับ ป้อหนานปัน ครับ ยินดีเน่อ สาธุ ป้อหนานปันนี่เปิ้นอยู่ท่าดอนชัยปู้นโดเนี่ยนะ ท่าซบเซาปู้นน่ะ เจริญปอน ขอกราบนมัสการท่านเจ้า โอ้ หลวงพ่อมานิด มาแล้ว รอหาท่านนิพนธ์ก็บ่ออกสักเตื้อ เดี๋ยวก่อนรอ เปิ้นเต้น เออ เออ นั่นก่ะ ท่านนิพนธ์ อาจารย์นิพนธ์ เปิ้นเขียนก่อนอยู่ ลุง ฮะ ถามว่า ว่ามา เออ ตึงตุ๊ลุงมาเน่ๆ หัวใจ๋ขาดกั๋นไม่ได้นะ หัวใจ๋ขอสารภาพว่า ต้องอู้ตวยกั๋นก่อน คนใดคนนึ่ง ต๋นใดต๋นนึ่งอู้ก่อน อย่างตุ๊ลุงว่า ใผว่านะ ฝนตกทื่นๆ นะ ตุ๊ลุง ครับ ตุ๊ลุงเปิดเพลงสอนคีรีว่าอยู่ใต้ฟ้าจะกลัวอะไรกับฝนเนี่ย เมื่อถึงเกิดเป็นคน เมื่อถึงคราวก็ตาย เอาล่ะเนาะ แม่นอะ แม่นอะ เนาะ ถึงคราวมันถึงต๋าย ไป เออ มันห้ามบ่ได้ มันต้องไปกลัว ขนาดนั้น มันต้องไปกลัวต๋าย เออ พระประหลัดเนี่ยว่าครูบา อันประหลัดเนี่ยว่าตี้ต๋าย ตี้มรณภาพ เจ้าเผาศพ เออ ตุ๊ปีบาดิกาอุดร เออ อาจ๋ารย์อุดรนั่นน่ะ อายุ 52 พรรษา เสียมสุดปลายเนาะ ครับ นั่น จันได้นับเงาใส่สุมาเถอะ ตันเถิง 60 สักกำ มันเถิงเวลามันไปเองอะ อันวันพูกนิมนต์ตุ๊ลุงอยู่วัดต๋อนบ่ายเน่อ อ๋อ ครับ ครับ ผมได้ไปไหน วันนี้ผมได้ไปไหน แม่น้อยบุญยวง สันก๋ำแปง บ้านป่าเหว แม่จันสมพันธ์สมบัติ แม่วิไลปัญโญ พร้อมกับลูกหลานต๋านเต้าของแม่น้อยบุญยวง ตี้เปิ้นไปฮับเป๋นเจ้าภาพบานประตู๋เนี่ย เปิ้นจะนิมนต์ตุ๊ลุงมานิดไปตวย เป๋นตั๋วนำบุญไปไหว้สาครูบา วัดปากตางเจริญ แล้วก็ตรวจไปวัดตุ๊ลุง เอาของไปถวายหื้อตุ๊ลุงพร้อมกับหลวงพ่อ หลวงพ่อตี้จะไปอยู่เนาะ หลวงพ่อไปไหนแหละ เปิ้นก็ลุ่นนี่กะ เปิ้นจะขึ้นโฮมใหม่เปิ้นน่ะ เปิ้นก็อยู่กับสลาด้วยกั๋นเนี่ย วันนี้ไปวันสุดท้าย เปิ้นจะไปคุมสอบ ไปเป๋นกรรมการสอบนักธรรม อ๋อ เปิ้นเป๋นผู้อันนั้นบ่ได้ เปิ้นเป๋นนัก เปิ้นบ่ได้คุมดอก เปิ้นอย่างนั้นตั้งเพศ ไปเป๋นกรรมการ สอบโทเอกเนาะ แล้วเปิ้นไปสอบวัดไหนตุ๊ลุง วัดพระธาตุศรีจอมทองเนี่ย โอ้โห ดีละ ดีละ ตุ๊ลุงไปต่อเฮียนประโยค 3 ประโยค 7 ของเปิ้นกะ ประโยคกล้วย ประโยคอย่างตี้ลุงว่า ประโยคกล้วย ประโยคกล้วย ประโยค 9 เปิ้นประโยค 9 ประโยคกล้วย นักแก่ห้อง นักแก่ห้อง แล้วอันก็แม่น้อยบุญยวง เจ้าภาพบานประตู๋ ตุ๊ลุงหารถหื้อแล้วเน่อ รถก็รถของป้อหลวงบ้านหมู่ตี้ 2 อดีตป้อหลวงคนหนุ่มอยู่ แต่คืนเฮาบ่ฮู้จะเอิ้นหาใผอะ เอิ้นหารถกั๋นนะ ก็เดี๋ยวผมจะหารถหื้อ อย่างเดี๋ยวนี้จองวันตี้ 26 จองวันสองกั๋นนะ ตี้เฮาจะไปวัดดอนจันทน์น่ะ ดอนจันทน์ ยกฉัตรน่ะ ของวัดท่านอาจารย์ อันพระครูอภิวัฒน์เองนะ จองไว้แล้วสองกั๋น คงจะบ่พลาดรถตู้สองกั๋นเนาะ แล้วรถอย่างอื่นๆ ก็ตวยกั๋นไปแถม ถ้าอยู่ใก้นี่วันนี้ขอนิมนต์ตุ๊ลุงไปตวยปุ้น วัดป่าเมี่ยง บ้านป๊อก ขึ้นปุ้นอะ ลอย ฝนตกอย่างมันเนาะ แต่ก็อยู่ใต้ฟ้าจะกลัวอะไรกับฝนนะตุ๊ลุงเนาะ ครับ ฟังแล้วเป๋นธรรมะนะ เกิดเป๋นคนเมื่อเขาต๋ายก็ต๋ายอะ เอาละเนาะ เนี่ยเมื่อเขาก็ต๋ายละ อันใหญ่อยู่ก้ำฟ้าเนาะ ผ้าขาวโดนเผาอะเนาะ แม่นเนาะ สาธุ อาจารย์นิมนต์ นิมนต์นะ ไหว้สา สาธุ ขอบคุณเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ไหว้สา กราบนมัสการครับผม อาจารย์นิพนธ์